আর গীবত, পরনিন্দা ইটা الغيبة أشد من الزنا, ব্যভিচারির থাকি আরো মারাত্মক গুনা অইলো পরনিন্দা করা। কিন্তু আমরার কাছে দুইজন এখানো অইলে তিন নম্বর জনর সমালোচনা করা, ইটা কুনু আইবই আমরা মনো করি না, ইটা কুনু দুষর কাজ আমরা মনো করি না। অলাখান আমরার একটা মিজাজ বনি গেছে, অলাখান আমরার একটা পরিবেশ বনি গেছে। কথাটা ঠিক কইয়ার না বেঠিক কইয়ার? হকলতা উল্টি গেছে। যেটাত আমরা তাজ্জুব করতাম, ইটাত তাজ্জুব করি না, আর যেটা তাজ্জুব করবার নায়, অটাত আমরা তাজ্জুব করি। কথাটা ঠিক কইয়ার না বেঠিক কইয়ার? মনো করিলাউক্কা, একটা ছেলে কলেজো পড়ে, আর না ইউনিভার্সিটিত পড়ে, আর আজান হুনার বাদে মসজিদো আইয়। আজান হুনার বাদে কুনানো আইয়? মসজিদো আইয়। দাড়ি রাখি লইছে, মাথাত ফাগড়ি বান্ধি লইছে। আমরার কাছে তাজ্জুব লাগে, দেখরায়নি রে, অমুকর ছেলে কলেজো পড়ে, ইউনিভার্সিটিত পড়ে, দাড়ি রাখি লইছে, আজানর লগে লগে মসজিদো আইয়, মাথাত ফাগড়ি বান্ধি লইছে, তাজ্জুব লাগে। কইন নি না কইন না? আর যেগিয়ে মুসলমানর ঘরো জন্ম নিয়া দাড়িও কাটের, চুলও তুমার বালাদিরে লাম্বা করি রাখের, আজান পড়লে মসজিদর কান্দাও লয় না, মুতিয়া পানিও লয় না, ইটা তাজ্জুবর কুনু ব্যাপার নায়। কথাটা তো অইতো আছিল বিলকুল উল্টা, যে মুসলমানর ঘরো জন্ম নিয়া নমাজ পড়ের না, মুসলমানর ঘরো জন্ম নিয়া সুন্নতি তরিকায় চলের না, অটা অইতো আছিল তাজ্জুবর ব্যাপার। আর যে স্কুলো পড়উক আর কলেজো পড়উক, নমাজো আইয়র পাঁচ ওয়াক্ত, ইগু তো হেতার আসল কাম, তবে ইলাখান নায়। যেটা তাজ্জুব করবার নায়, অটাত করিয়ার তাজ্জুব, আর যেটা তাজ্জুব করবার, ইটাত আমরার তাজ্জুব নাই। কথাটা ঠিক কইয়ার না বেঠিক কইয়ার? একটা মেয়ে কলেজো পড়ে, আর না হাই স্কুলো পড়ে, আর না ইউনিভার্সিটিত পড়ে, পর্দার সাথে চলাফেরা করে। আমরা কই, "দেখো রে, কলেজো পড়ের, আর কিরাত বুরকা লাগাইয়া আটের।" তাজ্জুব লাগে নি না লাগে না? আর যেগিয়ে কলেজ ইউনিভার্সিটিত পড়ের, আর একেবারে ঘুমটা ছাড়া চলের, কইলা, "না, ইগু মডার্ন, ঠিক আছে।" যেগু ঠিক আছে কইয়ার, অগু বেঠিক, আর যেগু ঠিক নায় কইয়ার, অগু ঠিক। কথাটা ঠিক না বেঠিক? হকল আল্লাহ আমরারে আবার ঘুরিয়া জাগাত আইবার তৌফিক দেও, আমিন। আল্লাহ আমরারে আবার ঘুরিয়া জাগাত আইবার তৌফিক দেও, আমিন কও হকলে। তো দোস্ত অকল আর বুজুর্গ অকল, কইছলাম যে পরনিন্দা করা ইটা ব্যভিচারি করার থাকি, জিনা করার থাকি আরো মারাত্মক গুনা। ইটারে কিন্তু আমরা গুনা মনো করি না। হায় রে হায়, ইমামে আজম আবু হানিফা সাব রহমতুল্লাহি তাআলা আলাইহি, আল্লাহ ইমাম আবু হানিফা সাবর দরজাতরে বুলন্দ করি দেও। আল্লাহওয়ালা মানুষ যেতা, ইতারে আল্লায় একটা লাইট দে, আল্লাহর নূরর লাইট, ইটাতি ফোকাস দিয়া অনেক সময় মানুষর ভিতরে কিতা আছে, তারার রাডারও আল্লায় ভাসাই দিলায়। দেখছইন না নি, একজন রুগী লইয়া গেছইন, তান বুকুত বেতা, আর নায় পেটো বেতা, আর এক্সরে করে নিয়া, এক্সরের তুমার অনো ফুতাইলো আর উফরে অলাখান আরক মেশিন ধরলো, আর ভিতরর হকলতা বাদে কাগজেদি হবায় বারই যায়, বারইয়া ডাক্তর সাবে দেখিয়া কইন, "এন অনো বেমার, আর নায় হেন হনো বেমার, আর নায় মাথাত তুমার কুনু কারণবশত দুখ পাইলিছইন বা কুনু সমস্যায় দেখা দিলাইছে, সিটি স্ক্যান করইন।" সিটি স্ক্যান করতে তো মেশিন করে না, অউ মেশিনর উফরে আর তলে মাঝখানো রাখি দিছে মাথা অগু, আর এর বাদে তুমার কাগজ বারয়, আর ডাক্তর সাবে দেখিয়া কইন বুলে, "তে সাইডর রগ একটা ব্লক অইগেছে, এর কারণে এই মানুষর আতে কথা হুনের না, পাওয়ে কথা হুনের না।" ইটা মেশিনে ধরতো পারে নি না পারে না? যদি মানষর বানাইল মেশিন দিয়া এইভাবে মানষর ভিতর থাকিয়া কিতা আছে না আছে কইতো পারে, তে আল্লাহর কুদরতি দেওয়া পাওয়ার দিয়া আল্লাহওয়ালা মানুষে যদি চায়, তে তারার সামনে ইতা ভাসিবো না ভাসিতো নায়? اتقوا فراسة المؤمن فإنه ينظر بنور الله. اتقوا فراسة المؤمن فإنه ينظر بنور الله. ইতায় আল্লাহর নূরর লাইট দি দেখিলায়। আরো জোরে কও না সুবহানাল্লাহ। আবু হানিফা সাব রহমতুল্লাহ আলাইহি আসরর নামাজ পড়িয়া তসবি পড়িতরা। কিতা পড়িতরা? আপনারা কিতা পড়িতরা? তসবি পড়িতরা, সুবহানাল্লাহ। আর এক ভদ্রলোক বাজারর ব্যবসায়ী, তাইন আইয়া নমাজ পড়ছইন। নমাজ পড়বার আগে, এখন যেলা তুমার কারেন্ট আছে, পানির ট্যাপ আছে, আগে তো ইলা আছিল না, কুয়াত পানি বালটি দি তুলিলা, আর তুলার বাদে অউ বালটির থাকি পানি ফুটাইন বদনাত আর নায় অলা কুনু পাত্রত লইলা, এর বাদে উজু করতা, অলা সিস্টেম আছিল নি না? না, আমরার দেশো তো মাশাআল্লাহ নদী আছে, পুকুর আছে, অলা আছে, মরুভূমির দেশো ইলাখান কুন্তা নাই। জাগায় জাগায় তুমার কুয়া আছে, আর অখটার থাকি পানি তুলিতা। সুবহানাল্লাহ, জোরে কউক্কা সুবহানাল্লাহ। এমত অবস্থায় আবু হানিফা সাব রহমতুল্লাহি তাআলা আলাইহিয়ে দেখলা এক আল্লাহর বন্দায়, তাইন তুমার বালটিতে কুয়ার থাকি পানি তুলিয়া আর বদনা আর নায় অলা পাত্রত লইছইন আর লইয়া তাইন উজু পড়িতরা। কিতা করতরা? উজু পড়িতরা। কিতা করতরা? উজু পড়িতরা। আর উজু পড়িয়া এর বাদে তাইন নমাজ পড়ছইন। নমাজ কিতা করছইন? পড়ছইন। আর নমাজ পড়ার বাদে বারইয়া যাইতে সময় ইমামে আজম আবু হানিফা সাব রহমতুল্লাহ আলাইহির লগে দেখা অইছে, পরিচিত মানুষ। তাইন কইলা, "রে বা, আজান পড়ছে কুন সময়, জমাত অইলো, আর তুমি বাজারো থাকিয়া নমাজ খান ধরতায় পারলায় না, তকবিরে উলা ধরতায় পারলায় না। জানো না নি আল্লার রসুলে ফরমাইছইন, 40 দিন যদি তকবিরে উলার সাথে নমাজ কুনু বন্দায় পড়িলায়, আল্লাহ রব্বুল আলামিনে তার জন্য দুইটা পরোয়ানা দিলায়, একটা অইলো তার নাম মুনাফিকর দফতর থাকি আল্লায় কাটিলায়, আর 2 নম্বর অইলো জাহান্নাম থাকি আল্লায় তারে মুক্তি দিলায়।" সুবহানাল্লাহ। আর তুমি বাজারো থাকিয়া আর অউ জমাতর সময় গেলো, আজান অইলো, আর তুমি নমাজো আইলায় না, মানুষ তো তুমি নমাজি। আল্লার বন্দারে ওয়াজ নসিহত করলা, আর করার বাদে কইলা, "আবু হানিফা সাব, এক কাম করো, তুমারে আমি একটা কইতাম, যদি তুমি বেজার অও না।" ই আল্লার বন্দা কয়, "আবু হানিফা সাব, আপনে কইবা আর আমি বেজার অইতাম, ইতা কিতা?" কইন বুলতে, "না, আমি আগে খুলিয়া কইলি, আর মাত যেখান মাতিমু কিছু বেজার অইবার জুক্কা মাত, এর কারণে আগে মাফ চাইয়া নিয়ার গিয়া।" কউক্কা সুবহান। ই ব্যবসায়ী বেটায় কইলো, "হুজুর, আপনে কউক্কা, আমি বেজার অইতাম নায়।" অউ তাইন কইলা, "তুমি এক কাম করিও, মানষর গিবত করিও না, পরনিন্দা করিও না।" সুবহানাল্লাহ। ই বেটায় কইরে, "আইলাম নমাজো, উজু পড়লাম, আর তাইন অখন কইন আমি পরনিন্দা করতাম না, আমি পরনিন্দা করি, ইখানর প্রমাণ কিতা আছে? ইখানর প্রমাণ কিতা আছে?" কয়, "হুজুর, আমি যে মানষর সমালোচনা করি, ইটার প্রমাণ কিতা? আমি যে মানষর গিবত করি, ইটার প্রমাণ কিতা?" আবু হানিফা সাবে কইন, "রে বা, প্রমাণ কিতা ইখানর এবলা কইবার কাম নাই, তুমি অতা ছাড়ি দেও।" কয়, "ছাড়ি দিমু, আগে প্রমাণ কিতা অখান কও।" আবু হানিফা সাবে কইন, "আল্লার বন্দা, তুই যেন উজু পড়িছত, আর উজু পড়বার সময় তোর যেন কুল্লি করতে সময় পানি যে ফুটাইন বার অইছে কুল্লির লগে, ই পানির মাঝে আমি দেখছি তোর খালি পরনিন্দার গুনা অখান বার অইয়া যার।" কারণ নবীজিয়ে ফরমাইছইন না নি, উজু পড়বার সময় আত দি যেতা গুনা করছো, আতর গুনা ঝরিয়া পড়ি যায়। যখন তুমি কুল্লি করবায়, জবান দি যেতা গুনা করছো, অতা বার অইয়া যায় গিয়া। যখন তুমি কান মুছে করবায়, কান দি যেতা নাফরমানি হুনছো, অতা বার অইয়া যায় গিয়া। যখন তুমি নাক দিয়া ঘ্রাণ লইবায়, তখন বাদ কুন্তার ঘ্রাণ লইলে ইটাও বার অইয়া যায় গিয়া। এমনকি যখন তুমি পাও দি আটিয়া পাও বাজু ধইবায়, ধইতে সময় পাও দি আটিয়া যেতা গুনা করছলো, ইতা ঝরিয়া পড়ি যায়। ইতা তো হাদিস পাকে আল্লার রসুলে বয়ান করছইন। আবু হানিফা সাবে কিন্তু দেখো, আল্লার বন্দায় উজু পড়তে কি জাত গুনা যার, অখনাইন তাইন দেখিলিতা পারছইন। তান যেলাখান দুইটা চউখ, আমরার লাখান দুইটা চউখ, কিন্তু তান চকুর পাওয়ার আমরার পাওয়ার সমান নি? না। কেনে? এইন বনি গেছইন আল্লার ওলি, এইন বনি গেছইন কিতা? আল্লার ওলি। আর হাছারর আল্লার ওলি যেতা বনি যাইন, ইতারে আল্লাহ রব্বুল আলামিনে সময় সময় ইলা তুমার ব্যাটারি চার্জ দিয়া দে, সাতো আসমানো কিতা ঘটের, আমার আল্লায় তারার রাডারো ভাসাই দিলায়। কউক্কা সুবহানাল্লাহ। گهی بر طاری مه اعلی نشینم، گهی بر طاری مه اعلی نشینم، گهی بر پشت پای خود نبینم. دیدار می‌نمایی و پرهیز می‌کنی، بازار خویش و آتش ما تیز می‌کنی. একবার কও আল্লাহু আকবার। কুনু সময় সাতো আসমানো কিতা ঘটের, আল্লায় তারার রাডারো ভাসাইয়া দিলায়, আর কুনু সময় পাওর তলে কিতা আছে কইতো পারে না। আল্লার নূরর একটা লাইট আছে, ইটা দি ফোকাস দিলে তারার চকুর সামনে ইতা আল্লায় ভাসাইয়া দিলায়। কউক্কা সুবহানাল্লাহ। তো অউ যে মুহাদ্দিস সাব ইন্তেকাল, তো না কুন জমানাত? ছাত্র জমানাত। আর করিমগঞ্জর হবাদুত অইলো এক এলাকার নাম বাঙ্গা। এক এলাকার নাম কিতা? বাঙ্গা। যেইন তাইন ইন্ডিয়াত গেছইন, ইন তাইন চিন পাইতরা। ইনো গেলে বাংলাদেশর নেটো লাগাল পাইলে অলাখান কান্দা। সুবহানাল্লাহ, বারবার আমি গেছি ইতা এলাকাত। দোস্ত অকল আর বুজুর্গ অকল, বাঙ্গাত অনো তুমার মদনী রহমতুল্লাহ আলাইহি তশরিফ আনতা। মদনী সাব কে? শাইখুল আরব ওয়াল আজম সৈয়দ হুসাইন আহমদ মদনী রহমতুল্লাহ আলাইহি, যেইন রসুলে করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর বংশর মানুষ। কউক্কা সুবহানাল্লাহ। যেনরে আমরার বৃহত্তর সিলটর শাহজালালে সানি কয়, কারণ শাহজালাল মুজাররদে এমনি রহমতুল্লাহ আলাইহির মাধ্যমে বৃহত্তর সিলটো কলিমার দাওয়াতর প্রসার আর প্রচার ঘটছে, মানুষ মুসলমান অইছইন। আমরা যেন মুসলমান অইছি, আমরা দাওয়াতে ইসলাম যেটা, ইসলামর দাওয়াত যেটা, ইটা পাইছি হজরতে শাহজালাল মুজাররদে এমনি রহমতুল্লাহ আলাইহির মাধ্যমে। আর শাহজালাল মুজাররদে এমনি সত্যিকারের আল্লার একজন ওলি আছলা, ঠিক না বেঠিক? অউ শাহজালাল সাবর মাধ্যমে আমরা দৌলতে ইমানর মতো নিয়ামতর লাগাল পাইছি। হায় হায়, শাহজালাল মুজাররদে এমনি 360 আউলিয়া লইয়া সুরমা নদী ফাড়ি দিছলা। কিতা দি ফাড়ি দিছলা? মাতো না অকলে। ঐতিহাসিকভাবে সত্য না মিথ্যা? সত্য না মিথ্যা? দেখি কুশিয়ারা নদীত এখান বিছাইয়া উঠিয়া দেখো না, কতখান বর যারে। মাতো না। হি ভদ্রলোকর বর জারিলায়, খালি একলা জারে না, 360 জন সহ জারিলায়। আর আমরার তুমার 1 কেজি ওজনর কুন্তা যুদি জায়নামাজ এখান বিছাই, 1 কেজি লাগতো নায়, ছোটো মোটো একটা পাত্তর যুদি দেও, এ ছোটো মোটো পাত্তর লাগে না, জায়নামাজ ওখান দিলে ওখানউ হে মুরো যাইবো গিয়া, ঠিক না বেঠিক? এখন দেখা যায় হি বেটার ইখান বায় তো বায়, আরো জনগণ লইয়া বাই যায়। কারামাতুল আউলিয়ায়ে হক, কারামাতুল আউলিয়ায়ে হক। কও আল্লাহু আকবার। ওলি আল্লাহ অকলর কেরামত অইলো কিতা? হক। ওলি আল্লাহ অকলর কেরামত কিতা? হক। তো মদনী রহমতুল্লাহি তাআলা আলাইহি তশরিফ আনছইন বাঙ্গাত। আর মদনী সাবর খলিফা কড়িয়ার সাব, মামরখানির সাব, এর বাদে তুমার বদরপুরি সাব, এর বাদে বাগার সাব, বরুণার সাব, ইতা সারা গিয়া জমছইন, কারণ তান তানর পীর ও মুর্শিদ হযরত মদনী রহমতুল্লাহ আলাইহি তশরিফ আনরা। সুবহানাল্লাহ, জোরে কউক্কা সুবহানাল্লাহ। আর মদনী সাব, মদনী সাব, হায় রে হায়, ই মদনী সাব, মদনী সাব বনলা কিলা, ই মার্কামারা বুজুর্গ বনলা কিলা, কিভাবে তান উস্তাদর খেদমত করছইন, কিভাবে তান উস্তাদর খেদমত করছইন। আল্লাহু আকবার। যখন তুমার ব্রিটিশ বিরোধী আন্দোলন করতে গিয়া শেখুল হিন্দ রহমতুল্লাহ আলাইহির বিরুদ্ধে গ্রেফতারি পরোয়ানা জারি অইগেছে, যেন পাও তানরে গ্রেফতার করো, ইয়া আল্লাহ, তানরে গ্রেফতার করিয়া তুমার মাল্টার বন্দি জিন্দেগিত লইয়া যার গিয়া। মাল্টার বন্দি জিন্দেগি অইলো চতুর্দিকে সাগর আর মাঝখানো একটা দ্বীপ, আর অউ দ্বীপর মাঝে তারা জেলখানা বানাইছে, যাতে কারুর সাথে কুনু যোগাযোগর কুনু সম্পর্ক নাই। ঠান্ডার দিন সাগরর ঠান্ডা বাতাস আইয়ারও বরফ বনি যায়, অনর মধ্যে নিয়া তানরে শাস্তি দিতো, অনর মধ্যে তানরে বন্দি রাখতো। মদনী সাব ছাত্র আর তান উস্তাদ অইলে শেখুল হিন্দ। এখন উস্তাদরে লইয়া যার গি, তাইন গিয়া উঠি গেছইন, যা যখন আমারেও লগে নেও, আমি আমার হুজুরর খেদমত করতাম। আমি কার খেদমত করতাম? মাতো না, কার খেদমত করতাম? আমার উস্তাদর খেদমত করতাম। তারা কর্তৃপক্ষ কয়, "তুমার বিরুদ্ধে গ্রেফতারি পরোয়ানা নাই রে বা, তুমার বিরুদ্ধে কুন্তা নাই, তুমারে ইলা নেওয়া যাইতো না।" তাইন কইন, "আমারে না নিলে অইতো নায়।" না, তানরে তারা নিছে না, তানরে থইয়া জাহাজ ছাড়ি দিছে। জাহাজ ছাড়ি দিতে সময় মদনী রহমতুল্লাহ আলাইহি ছাত্র মানুষ, তান উস্তাদরে লইয়া যার গিয়া খেদমতর সুযোগ নাই, জাপ দি সাগরো পড়ি গেছে। সাগর কিতা হাতরিয়া হফারো উঠবার কুনু ব্যবস্থা আছে নি? মাতউক্কা, কুশিয়ারা নদীত না পড়লে হফারো গিয়া হাতরিয়া উঠি দিবো। ফার দেখা যার, সাগরর কিতা হফার দেখা যায় নি? কুল নাই, কিনারা নাই, কুল নাই, কিনারা নাই। হায় রে হায়। কারি তৈয়ব সাবে দোয়া করছলা নি রওজায়ে আকদসর সামনে গিয়া, شکستہ کشتی ہے تیز دھارا، نظر سے روپوش ہے کنارا۔ شکستہ کشتی ہے تیز دھارا، نظر سے روپوش ہے کنارا۔ কও আল্লাহু আকবার। ভাঙ্গা তরি লইয়া ভাসিছি এমন সাগরো, যে সাগরর কুনু কুল নাই, কিনারা নাই, যে সাগরর কুনু কুল নাই, কিনারা নাই। সুবহানাল্লাহ। তে হি আর সাগর তাইন ইটা দি কইয়া বুঝাইছইন। আর আমি কইতাম চাইয়ার মদনী সাব গিয়া পড়ি গেছইন সাগরো। কুন জাগাত? মাতো না, কুন জাগাত? বুলে, তে হাতরিয়া গিয়া হফারো উঠি দিমু, ইলা কুন কুল কিনারা আছে নি? তাইলে বুঝা যায় উস্তাদর খেদমতের জন্য নিজর জীবনরে বিসর্জন দিতে এক জরাও করে দি গেছইন না। ইতা উস্তাদ থাকি ইতা ছাত্র অকলে ফয়েজ পাইতা নি না পাইতা না? মাতো না, পাইতা নি না পাইতা না? ইতা উস্তাদ থাকি ইতা ছাত্র অকলে কিছু হাসিল করতা নি না করতা না? সুবহানাল্লাহ। অউ তো তুমার লইয়া গেছে গিয়া, যাইতো গিয়া, যখন মদনী সাব পড়ি গেছইন জাপ দিয়া পানিত, তখন ক্যাপ্টেনে কইছে, কাপ্তানে কইছে, বুলে, "তিরে ছেলেটা মারা যাইবো, সাগরর পানি তিতা না মিঠা?" মাতইন না? সাগরর পানি তিতা না মিঠা? সাগরর পানি মারাত্মক তিতা, মুখো দিবার কুনু সুরত নাই, মুখো দিবার কুনু সুরত নাই। সুবহানাল্লাহ। অউ সাগরর পানির মাঝে পড়ি গেছইন, মুখেদি হামাইলে নাক মুখ তুমার খারে খার অইযিবো, কি জাত ভয়ঙ্কর। অউ কাপ্তানে কইলো, "জাহাজটা লাগাও, ছেলেটা মারা যাইবো।" অউ ছেলেরে তুলছইন, আর তুলিয়া লইয়া গেছইন তুমার মদনী সাব সহ ছাত্র আর হুজুর বন্দি মাল্টাত হিনো নিয়া তুমার জেলর ভিতরে যেমনে হারাইছইন। মদনী সাবে কইলা, "সুবহানাল্লাহ, আমার হুজুর তো শেষ রাইত অইবো যেমনে তাহাজ্জুদর নমাজের জন্য উঠবা।" কিতার লাগি উঠবা? মাতো না। আল্লাহওয়ালা মানুষ হাছারর যারা, এরা তাহাজ্জুদ পড়ে নি? মাতউক্কা, পড়ে নি? হায় রে হায়। مسلم فکر عقبیٰ کر، پچھلی شب میں اٹھا کر، پیش مولا سجدہ کر، لا الہ الا اللہ، لا الہ الا اللہ، لا الہ الا اللہ। হায় রে আল্লাহ, আমরারে পাক্কা নমাজি বানাইলাও। আমিন কও না হকলে। আল্লাহ, আমরারে পাক্কা নমাজি বানাইলাও। আমিন কও। আল্লাহ, আমরার আহলো ইয়াল সারারে নমাজি বানাইলাও। আমরার বাইচ্চা বাইচ্চিন্তরে নমাজি বানাইলাও। আমরার পরিবারর সারারে নমাজি বানাইলাও। নবীজির তামাম জিন্দা উম্মতরে নমাজি বানাইলাও। কারণ শেষ রাইত তাহাজ্জুদর নমাজ, আর যুদি হাছারর সাহেবে নিসবত মানুষ অয়, আল্লার লগে কানেকশন লাগাইয়া যুদি শেষ রাইত উঠিয়া নমাজো খাড়া অয়, তে মনো করউক্কা তার দিল হাছারর নমাজো থাকবো। কারণ অইন্যাইন্য অক্তর যে আমরা নমাজ পড়ি, যেমন জুহর পড়লাম, আসর পড়লাম, এশা পড়লাম, আরো মুসল্লি অকল থাকইন না নি বা, আরো মানুষ থাকইন না নি? এখানে মসজিদো যুদি তুমি পড়ো, সইজদাত যাবার বাদে শয়তানে আইয়া ওয়াসওয়াসা দিবো, কইবো রে, সইজদাটা থুড়া লাম্বা করি কর, তা অইলে তোর দাওয়াত বাড়িবো। মাইনষে কইবা, "ই হুজুর যে ডাঙ্গর হুজুর।" মাত্র ডোজ দিছইন না, না? ডোজ দিছইন না, না? আর নায়, আপনে নমাজো খাড়া অইছইন, রুকুত গেছইন, একবার তো লাম্বা করি রুকু দে, বাকি আলায় কইবা, "না, ই বাড়ির হাজি সাব তো দেখিয়ার পায়খারে যে লাম্বা লাম্বা সইজদা দেইন, অউ তো বেমার হারাই দিছে।" হাছা কইয়ার না মিছা কইয়ার? কিন্তু শেষ রাইত, "صلوا بالليل والناس نيام تدخلوا الجنة بسلام।" হায় রে আল্লাহ, নবীজিয়ে ফরমাইন, অউ সময় নমাজ পড়ো, যে সময় মানুষ ঘুমর সাগরো বিভোর, ঘুমর সাগরো বিভোর, "تدخلوا الجنة بسلام", নিরাপদে বেহেশতো যাইবায় গিয়া। আর যে মানষে তাহাজ্জুদর নমাজ পড়ে, ই মানষে পাঁচ ওয়াক্তর নমাজ ছাড়ে নি? অথবা ছাড়ে নি? আয় রে হায়, তাহাজ্জুদর শেষ রাইতকুর নমাজর মজা রে ভাই, অউ আল্লাওয়ালা মানষে হাসিল করতরা। সুবহানাল্লাহ। ই সময় হে যখন সইজদাত যায়, কেউ দেখরা না, একমাত্র দেখরা আল্লায়, একমাত্র কে? আল্লায়। গ্রামর কুনু মুরব্বিও দেখরা না, জোয়ানেও দেখরা না, ছেলেও দেখরা না, মেয়েও দেখরা না, স্ত্রীও দেখরা না, ভাইও দেখরা না, বইনেও দেখরা না, সব ঘুমর সাগরো বিভোর। অউ সময় আল্লার বন্দা, অউ সময় আল্লার বন্দি যখন জায়নামাজর মধ্যে সইজদাত পড়ে, আর সইজদাত পড়িয়া কয়, "سبحان ربي الأعلى، سبحان ربي الأعلى، سبحان ربي الأعلى، سبحان ربي الأعلى۔ عاشقوں سے کیا مزہ ہے، معشوقوں سے پوچھیو، ارے باغ گل میں کیا مزہ ہے، بلبلوں سے پوچھیو۔" একবার কউন আল্লাহু আকবার। এর কারণে দেখিও, রমজান শরীফ ট্রেনিংর মাস, রমজান শরীফ অইলো ট্রেনিংর মাস, রমজান শরীফ অইলো ট্রেনিংর মাস। আর সৈনিক অকলর একটা পরিভাষা অইলো কঠিন প্রশিক্ষণ সহজ লড়াই, কঠিন প্রশিক্ষণ সহজ লড়াই। তুমারে আমারে আমার আল্লায় রমজান শরীফর মতো মাস দিছে ট্রেনিং দিবার লাগি, ট্রেনিং দিবার লাগি। যুদি রমজান শরীফো বালা দিনে ট্রেনিং দিলাইতায় পারো, অউ ট্রেনিং দিয়া বাকি 11 মাস চলি যাইবায়। সুবহানাল্লাহ, জুরে কউক্কা সুবহানাল্লাহ। তে তাহাজ্জুদর নমাজ যেতায় পড়ইন, ইতায় পাঁচ ওয়াক্তর নমাজ পড়ইন না ছাড়ইন? মাতো না। কুনু বেনমাজিয়ে তাহাজ্জুদ পড়তো নায়, ফরজও পড়ের না, নফল পড়িতো। সুবহানাল্লাহ। হায় রে হায়। মদনী রহমতুল্লাহ আলাইহির উস্তাদ, আর যেমনে তুমার মাল্টার বন্দি জিন্দেগিত নিছে, এখন চতুর্দিকে পানি আর পানি, ঠান্ডার মৌসুম, বয়স্ক হুজুর। এখন কইলা, "আইজ তাহাজ্জুদর সময় আমার উস্তাদ উঠিবা, আমার শিক্ষক উঠিবা, তাহাজ্জুদর নমাজ পড়তা করি উজু পড়বা কিলা? পানি তো গরম করবার কুনু জেলো সিস্টেম নাই, গরম পানি পাইবারও কুনু সিস্টেম নাই। আর আমার হুজুরে ই বরফ পানি দি উজু পড়বা কিলা? হুজুর তো বৃদ্ধ মানুষ।" মদনী রহমতুল্লাহ আলাইহি ছাত্র মানুষ, সারা রাইত পানির পাত্রগু পেটর তলে লইয়া উফইত অইয়া ফুটিয়া কাটাইছে। কইন, "আমার শরীলর গরমে অন্তত পক্ষে পানি ফুটাইন বরফ অইতো না, আমার উস্তাদে উজু পড়তা, আর উজু পড়িয়া আল্লার কুদরতি পাও সইজদা দিতা, অন্তত পক্ষে আমি উজুর খেদমত খান অলাখান করিলিতাম।" কউক্কা সুবহান। এইন আছলা মদনী সাব, এইন আছলা কিতা? মদনী সাব, সুবহানাল্লাহ। অউ মদনী সাব রহমতুল্লাহ আলাইহি উস্তাদর লগে, শিক্ষকর লগে জেলো, আইছে রোজা মাস, আইছে কিতা? রোজা মাস। শেখুল হিন্দ রহমতুল্লাহি তাআলা আলাইহি ফরমাইন, "কলিজার টুকরা আমার ছাত্ররে, রমজান ইতিপূর্বে যা গেছে, ইলা কুনু রমজান আমার গেছে না, যে তেরাবির নমাজ আমি পড়ছি আর কুরআন শরীফর 30 পারা নমাজর মাধ্যমে আমি হুনছি না, অতএব আমিও হাফিজ নায়, তুমিও হাফিজ নায়। এইবার এই জেলর মাঝে আমরার তেরাবির নমাজ তো সুরা তেরাবি পড়া লাগবো, খতম তেরাবি তো পড়বার কুনু ব্যবস্থা নাই। ইখানর কারণে তো আমার কলিজা দাউ দাউ করি আগুন জ্বলের, দাউ দাউ করি আগুন জ্বলের। কি করতাম, এখন তো হাফিজ সাব পাইবারও সুরত নাই, আর খতম তেরাবি পড়বার সুরত নাই।" মদনী রহমতুল্লাহ আলাইহি কইন, "হুজুর, আপনে যুদি দোয়া করইন, তে আমি ডেইলি প্রত্যেক দিন এক পারা তিলাওয়াত করিয়া মুখস্থ করিলিমু, আর তেরাবির নমাজও হুনাইলিমু।" অউ তো রমজান শরীফর 30 দিনে মদনী সাব 30 পারা কুরআন শরীফ মুখস্থ করিয়া হাফিজে কুরআন বনি গেছে। আরো জোরে কও না সুবহানাল্লাহ। গহরপুরি সাব নাম হুনছইন নি? মাতউক্কা, নাম হুনছইন নি? হয়তো ইনো অনেক বারইবা, আলিম উলামা আমার মুখাতব নায়, সাধারণ পাবলিক, ইনোর হয়তো হকলে চিন্তা নাই, কিন্তু গহরপুরি সাব এমন এক বুজুর্গ আছলা, হায় রে হায়, তান উস্তাদ বাগার সাব রহমতুল্লাহি তাআলা আলাইহির খেদমতো থাকতা, আর রমজান শরীফ আইছে আর অলাখান সফরর মধ্যে, আর কইন রে নুরুদ্দিন, রোজা মাস আইছে, হাফিজ সাব তো নাই, এখন তেরাবি পড়তাম কিলা, সুরা তেরাবি তো জানে মানতো নায়। ই সময় গহরপুরি সাবে 23 পারা মুখস্থ করিয়া আরছইন, তান পীর সাবে জানইন না। কইন, "হুজুর, 23 পারা আমার আমার মুখস্থ আছে। আর আপনারা যুদি দোয়া করইন, তে অউ দিনর ভিতরে হাও তুমার সাত পারা যেখানে আছে মুখস্থ করিয়া আমি তেরাবির নমাজো হুনাইলিমু। অউ তো হুনাইলিছইন, তো হাফিজ সাব বনি গেছইন, সুবহানাল্লাহ। আর গহরপুরি সাব অউ বুজুর্গ নায় নি, হায় রে হায়, বাগার সাব রহমতুল্লাহি তাআলা আলাইহির লগে রওয়ানা দিছইন আওরর মাঝে দিয়া। আহ, عاشقوں سے کیا مزہ ہے، معشوقوں سے پوچھیو، ارے باغ گل میں کیا مزہ ہے، بلبلوں سے پوچھیو۔ আশিক আর মাশুকর কারবার, উস্তাদর লগে রওয়ানা দিছইন, পীর সাবর লগে রওয়ানা দিছইন। আর পীর সাবেও তো বুঝ পাইতরা, ই পাত্র ইগত যুদি আমি হেফাজত করিয়া রাখি, তা অইলে হাজারর কিছু ইলমর ওহির আমানত রাখা যাইবো। কউক্কা সুবহানাল্লাহ। কারণ যুদি বাসন ঠিক না থাকে, তে ইনো থোয়া যায় না। যুদি কলসির তলেদি খানা থাকে, যতউ পানি দেও, ইটাত পানি রইতো নায়। কলসি আবার বালা, কিন্তু ইটা যুদি উল্টাইল থাকে, ইগুত যতউ পানি ঢালো, ইগুর ভিতরে পানি থাকবো নি? না। তাইন হউ লাইট দি দেখিলাইছইন, ই পাত্র ইগত কিছু আমানত থোয়া যাইবো। কউক্কা সুবহানাল্লাহ। যেলাখান ইমামে আজম আবু হানিফা সাব রহমতুল্লাহ আলাইহির অন্যতম ছাত্র আছলা ইমাম আবু ইউসুফ সাব, যেইন বাদশা হারুনুর রশিদর সময় চিফ জাস্টিস আছলা, প্রধান বিচারপতি আছলা। জুরে কউক্কা সুবহানাল্লাহ। بو حنیفہ بد امام باصفا، آ سراج امتان مصطفی، صاحبش به یوسف قاضی شده، وز محمد ذوالمنن راضی شده، شافعی ادریس و مالک باظفر، یافته ز ایشان دین احمد ذی ظفر۔ কও আল্লাহু আকবার। صاحبش به یوسف قاضی شده، وز محمد ذوالمنن راضی شده، شافعی ادریس و مالک باظفر، یافته ز ایشان دین احمد ذی ظفر۔ কও আল্লাহু আকবার। হায় রে আবু হানিফার, হায় রে আবু ইউসুফ, হায় রে আবু হানিফার, হায় রে ইমাম আবু ইউসুফ, সুবহানাল্লাহ। ইমাম আবু ইউসুফ রহমতুল্লাহি তাআলা আলাইহি যাইতা, তান বাবা মারা গেছইন গিয়া এতিম বাইচ্চা। বাবা মারা গেলে এতিম না নি? এখন মায়ে দেখলা রে, আমার পরিবার অত চালাইবার কুনু সুরত নাই, আর ই ছেলে এখন কিতা করতাম? অউ তান মায়ে নিয়া দিছইন এক ব্যক্তিয়ে, আমরার দেশো কইন যে ইস্তরি দেইন না নি বা, দুফা কইন না নি বা, অউ দুফা বেটায় কাপড় ধইতো আর ধইয়া মানষর কাপড় ধইয়া ইস্তরি দিতো, অউ বাড়িত নিয়া দিছইন মায়, বুলে, "তে বাবারে, তুমি অনো থাকো আর বেটার কাপড় ধোয়া চা দিবায়, আর সাপ্তা ফুরলে বেটায় টেকা দিবো, আর অগুইন আনবায়, আর আমরা মোটামুটি চলমু, আর অতা করি করি তুমি কাম হিকিলাইবায়, পরে দোকান এখান খুলি দিবায়।" যাইন আবু ইউসুফ সাব, হউ বেটার বাড়িত কাপড় ধোয়াত আইন, আর মাঝখানো দেখইন আবু হানিফা সাবর তুমার খানকাত, ইনর মধ্যে মানুষ কিছু হামাইন, বারইন, বইন। একদিন কইলা আবু ইউসুফ সাবে, "দেখি চাইন রে, এর ভিতরে কিতা?" আর যেমনে হামাইছইন আর আবু হানিফা সাবর তওয়াজ্জু পড়ছে। چو توجہ می‌کند بر قلب سالک سنگ سار، چو توجہ می‌کند بر قلب سالک سنگ سار، ابر باریک تیر بارش مرحبا صد مرحبا۔ কও আল্লাহু আকবার। ابر باریک تیر بارش مرحبا صد مرحبا۔ হায় রে আল্লাহ, কও আল্লাহ। আরো জুরে কও আল্লাহ, আরো জুরে কও আল্লাহ। আবু হানিফা সাবে চাইছইন আবু ইউসুফর বায়, আর চাইয়াউ কইছইন রে, ই পাত্রটা তো দেখিয়ার কিছু ইলিম থইবার জুকা, অতএব এর হেফাজত করা দরকার। কউক্কা সুবহানাল্লাহ। এর কারণে আমরার সিলটি ভাষায় একটা কথা কইন না নি, যে ফুতে রন খেলিবো আটুত চিনা যায়। কইন না নি বা? যে ফুতে রন খেলিবো আটুত চিনা যায়। কইন না নি? কইন না নি? ইটার আসল আছে, কথা ইখান এখানে বেআসল নায়। আবু হানিফা সাবে চাইয়াউ কইছইন রে, এই ছেলেটা তো দেখিয়ার মোটামুটি এইগুর মাঝে আমানত, অর্থাৎ ইলমুল ওয়াহির কিছু সম্পদ রাখা যাইবো, রাখা যাইবো। কইলা, "রে বাবা, তুমি যেন যাও, আও, বা এখানো যাও।" বুলে, "তে হুজুর যাই, অলাখান অউ বাড়িত গিয়া কাপড় ধই, আর কাপড় ধোয়ার বাদে বেটায় আমারে সাপ্তাত কিছু টেকা দে।" আবু হানিফা সাবে কইন, "কত দে?" বুলে, "তে অত দে।" তে বাবা রে, তুমি পয়লা কয়দিন আও যাও, আর আমার অনো তুরা তুরা বইয়া যাইও, আর এর বাদে আমি বাকি হি চিন্তা করমু। তাইন আইতে যাইতে অনো বইন, সময় কিছু কাটি যায়, হিবায় হি বেটায় মালিকে গিয়া আনলে তুমার কুদাম ফাদাম করে, বাড়িত গেলে মায়ও গালিয়াইন, মায়ও কিতা করইন? গালিয়াইন। বুলে, "তে দেখরায়নি অনো ফটো বেড়াছেড়া করিয়া সময় খান কাটায়, সময় খান কাটায়।" ইতা হুনতে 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 আর তাইন মাইরও কিছু খান মাতামাতি হুনইন। আরক দিন তান মায় লইয়া আইছইন আবু হানিফা সাবর খেদমতো। আর আইয়া কইন, "আমার ফুয়াটারে কাম হিকাইতাম করি দিছি, আর আপনে বেকামা বানাইতরা।" সুবহানাল্লাহ কও না। আবু হানিফা সাবে উঠিয়া কইন, "ওগো, তুমি কইতরায় তুমার ফুয়ারে বেকামা বানাইয়ার, আমি দেখিয়ার তুমার ছেলে রাজা বাদশায় যেতা দি নাস্তা করইন, অতা দি নাস্তা করবো।" قلندر هر چه گوید دیده گوید، কও আল্লাহু আকবার। قلندر هر چه گوید دیده گوید، قلندر هر چه گوید دیده گوید। আবু হানিফা সাবে কইন, "তুমি কইতরায় তুমার ছেলে বেকামা বানাইয়ার, আমি তো দেখিয়ার তুমার বাইচ্চায় রাজা বাদশায় যেতা দি নাস্তা করইন, অতা দি নাস্তা করবো।" সুবহানাল্লাহ কও না। রাজা বাদশায় যেতা দি নাস্তা করইন, অতা দি নাস্তা করবো। হায় রে হায়, আল্লাহু আকবার, কও আল্লাহু আকবার। যখন বাদশা হারুনুর রশিদর তাইন চিফ জাস্টিস বনি গেলা, প্রধান বিচারপতি বনি গেলা, একদিন বাদশা হারুন রশিদে তানরে দাওয়াত দি নিছে তান খাস কামরাত। আর বাদশায় যেতা দি নাস্তা করে, অতা নাস্তা আইছে তান লাগিয়া। এখন রাজা বাদশার সামনে তো রে ভাই মুখ খেগলাইতে হুঁশিয়ারির সাথে খেগলানি লাগে, ঠিক না বেঠিক? আবুল তাবুল মাতিলে কুন বায় কে ফেসাইবো, আর তুমারে 7 বছরর জেলো হারাই দিবো। মাতো না, মাতো না। এমনে খালি তুমার ইমাম আবু ইউসুফ সাব প্রধান বিচারপতি বাদশা হারুন রশিদর সামনে বসা, আর আইছে রাজকীয় নাস্তার, দুইওজনে আলাপ আলোচনা চলের, আখতা নাস্তার দিকে তাইন আশি দিছইন। নাস্তার দিকে কিতা করছইন? আশি দিছইন। যেমনে আশিছইন, বাদশায় কয়, "বিচারপতি, আপনে আশিলা কেনে? আপনে আশিলা কেনে? ইনো তো আশিবার কুন্তা নাই, খানা আইছে খাইতাম নায়, খাইতাম নায়।" কারণ রাজা বাদশার সামনে মুখ খেগলাইতে বুঝিয়া খেগলানি লাগে। সুবহানাল্লাহ কও না। অউ যেন বনর রাজা আছিল সিংহ, বনর রাজা কেগু? সিংহ। আর তুমার বনর রাজা সিংহ নানি আর দিন যার রাইত যার, দিন যার রাইত যার, আখতা পড়ছে বেমার। আর বেমার পড়ার বাদে জঙ্গলর যা আছইন সারা আইছইন, আইয়া দেখিয়া কইল, "স্যার, আপনে বেমার, ইয়া আল্লাহ, অতা হতা খালি খেছিয়া বিফুয়াইতরা।" কিন্তু অউ যেন ইয়ে তুমার বুধিয়াল যেগু, অগু আইছে না। অগু আইছে না, একটা বারও দেখাত আইছে না। চিতাবাঘে কইলো রে, ইগিয়ে তো সব সময় আমারে ডিস্টার্ব দে, কুনুখানো শিকার ধরতে যাইতাম, ই সময় গিয়া হুয়া হুয়া লাগাইয়া বেড়া লাগাই দে। আইজ বড় ভালা অইছে, চান্স পাইছি, তাইন আইছইন না, বাদশার কাছে লাগাই দিতাম। কইছে উঠিয়া, "মাননীয় বাদশা জাহাপনা, আপনে অইলাই বনর রাজা, আর আপনে বেমারে পড়ছইন, আমরা সারা আপনারে দেখাত আইলাম, আর অউ বুধিয়াল অগু আইছে না।" রাজা বাদশারে ফুলাইলে অইতা ফুলইন। মাতো না, মাতো না। বাদশায় কইলো, "It is correct. অয়, অয়। সারা আইছইন, হে আইছে না। আগ খবর আছে।" বাইদি বাই গোয়েন্দা সূত্রে খবর পাইলিছে বুধিয়ালে, বুলে যে চিতাবাঘে লাগাই দিছইন। কইলো রে, ই দেশো থাকতে অইলে তো রাজা মানিয়া চলা লাগবো। এখন হে বাদর দিন লেঙ্গুর তলেদি হারাইয়া কুনুমতে কুচি-মুচি অইয়া গিয়া দরবারো হাজির অইছে। অউ তো সিংহয় মারছে তুমার হুঙ্কার। "কিরে? জঙ্গলার সব আমারে দেখাত আইলো, আর তুই নাইলে না, তোর মাঝে বেটাগিরি ধরলিস মনে হয়।" বুধিয়াল কয়, "মাননীয় বাদশা জাহাপনা, আসলে বেটাগিরি নায়, অউ যেন ইতা যতগু আপনারে দেখাত আইছইন, ইতা এখন দিয়া আপনার লাগি কুনু ঔষধ লইয়া আইছইন? ইতা তো খালি মুখ দেখাইছইন। ইতা খালি কিতা করছইন? মুখ দেখাইছইন, মুখ দেখাইয়া কুনু লাভ নাই। আপনে বেমার পড়ছইন, তারা ঔষধর চিন্তা করতো, এখন কি ঔষধর চিন্তা করতো নি? খালি মুখ দেখাইছইন।" বাদশায় কয়, "হাছা কথা তো, তুই কুনু ঔষধর পাত্তা পাইছত নি?" কয়, "আমি তো আইতে দেরি করছি, কই ঔষধ লইয়া যাই, আগে বাদশা বাঁচাই।" সিংহ কয়, "তে তো প্রজা অইলে অগু আমার আসল প্রজা। হিতায় করছইন, মুখ দেখাইছইন, আর হে আমার ঔষধর চিন্তা করে, আর ঔষধ।" কয়, "ঔষধ পাইছত নি?" কয়, "জি অয়, পাইছি।" বুলে, "কিতা?" বুলে, "তে চিতাবাঘর ডাইনর পাওর কবজা ভাঙ্গিয়া যদি গুদা খাইলাইন, আপনার বেমার কমি যিবো।" বাঘর ঠেং কখান? মাতো না, বাঘর ঠেং কখান? চাইরখান। হি তিনোখান বেখামা, খালি লোড লইবার লাগি। আসল অইলো অখান। অখান যদি বেখামা অই যায়, তাইন বেখামা। ইখান বেখামা অই গেলে তাইন আর বিলাইর সমান। তাইন বেখামা। এখন যেমনে ইখান কইছে, কওয়ার বাদে সিংহ কয়, "তো অগু অইলো আমার আসল প্রজা, ঔষধ লইয়া আইছে, ঠিক আছে, ঠিক আছে।" বাদর দিন আইছইন তুমার চিতাবাঘ, কইন, "গতকাইল তো মেডিসিন দিয়া আইছলাম। দেখি চাইন ডেড বডি হিসাবে উত্তরে দক্ষিণে ফুতাইল না পূবে পশ্চিমে ফুতাইল।" আর হিবায় তুমার ইখান কইয়া বুধিয়াল গিয়া কলাবিরর তলে বইত আছে, কয়, "মামু আও।" কথা বুঝছইন নি? "মামু আও।" যেমনে খালি কলাবিরর তলে বইছে আর সিংহর কান্দাত আইছইন বাঘ, চিতাবাঘ, তাইন আইছইন অউ মতলবে, বুলে তে আছাড় মারিয়া ফুতাইয়া যেন থইছে মারিয়া, উত্তরে দক্ষিণে ফুতাইছে না পূবে পশ্চিমে ফুতাইছে দেখিয়া আই। ইনো আইতেউ সিংহয় কইছে, "আও, কান্দাত আও।" হে মনে করছে চুমা দিবার লাগি কান্দাত নের। আর কান্দাত নিয়াউ যেমনে ধরছে, অনার মেট্টাত্তি ভাঙ্গিয়া অন থাকি গুদা খাই দিছে। এখন তাইন যাইতরা তিন ঠেঙ্গে। আর রক্ত বাইয়া পড়ের। কলাবিরর তলে বিয়া গেলে কয় বুধিয়ালে, "يا صاحب الخف الأحمر، يا صاحب الخف الأحمر, ও লাল মুজাওয়ালা চাচা, খবর কিতা?" তার বাইয়া পড়ের রক্ত। সুবহানাল্লাহ কও না। আর ইবায় কয়, "লাল মুজাওয়ালা চাচা, খবর কিতা?" কয়, "আর খবর মারাইতরা নি, আমারে তো বেখামা বানাইলিছত।" কয়, "খেগলাও না মুখ বাদশার সামনে।" যেতা মনে কয় তাদের কইছিলা, "মাফ পাইছো নি? লাগাইছিলা যেন আমার বিরুদ্ধে, মাফ পাইছো নি?" তে অলাখান রাজা বাদশার সামনে কুন্তা মাতিতে হুঁশিয়ারির সাথে মাতা লাগে, ঊর্ধ্বতন কর্তৃপক্ষর সামনে কুন্তা মাতিতে হিসাব নিকাশ মিলাইয়া মাতা লাগে, আবুল তাবুল মাতিলে ফেস খাইলিবা, ঠিক না বেঠিক? যেমনে খালি বাদশা হারুন রশিদর সামনে প্রধান বিচারপতি ইমাম আবু ইউসুফ রহমতুল্লাহ আলাইহি আশি দিছইন, বাদশায় কয়, "আশিলায় কেনে?" তাইন কইন, "আশিছি কেনে, ইখান আর কইবার কাম নাই।" "না, না, না, এখানে তো হাসার কোনো কারণ আমি দেখতেছি না, কেন আপনি হাসলেন বলতে হবে।" তখন তাইন কইন, "আসিছে অউ কারণে, আমার মায়ে লইয়া গেছলা আমার হুজুরর কাছে একদিন আমারে, আমার উপরে অভিযোগ দিবার লাগি, কেনে আমি ইনো যাই। আর অউ সময় আমার হুজুরে কইছলা, 'রে গো বেটি, তুমার ছেলেরে আমি ই পর্যন্ত দেখিয়ার, জলের মাঝে যোগ্যতা আমার রাডারো ভাসের, যে রাজা বাদশায় যেতা দি নাস্তা করইন, অতা দি এক সময় তুমার ছেলে নাস্তা করবো।' হায় দেখো, মার কথা অখান বাস্তব অইগেছে, আমার আরশি উঠি গেছে।" আরো জোরে কইন সুবহানাল্লাহ। এর কারণে কলন্দর হরচে গুয়ত, দিদা গুয়ত। কলন্দর হরচে গুয়ত, দিদা গুয়ত। কলন্দর হরচে গুয়ত, দিদা গুয়ত। একবার কইন আল্লাহু আকবার। কলন্দর হরচে গুয়ত, দিদা গুয়ত। সুবহানাল্লাহ। তো কইছিলাম মুহাদ্দিস সাবর কথা কইতে গেছি কি মদনী রহমতুল্লাহ আলাইহির মাতো হেরেদি গেছে গিয়া গহরপুরি সাবর মাতো নাইনি কথা। সুবহানাল্লাহ কথা। আরো জোরে মিলেই না, আর অউ চান্সে ধনী বনি দেই না। মাতো না? ঠিক কইয়ার না বেঠিক কইয়ার? তান ধিয়ান, তান ব্যক্তি বায় গেছে না দিনর দিকে গেছে? দিনর দিকে গেছে, সুবহানাল্লাহ। গহরপুরি সাব অউ মানুষ নায়নি, অউ তো জকিগঞ্জর ঘটনা। জকিগঞ্জর ঘটনা, দূরইর ঘটনা নায়। হায় রে হায়, রাইত 12টা বাজি গেছে, এখন কই যাইতা গি সিলট, গাড়িও নাই, কুন্তা নাই, হি সময় তো ইলা সার্ভিসর কুন্তা আছিল না। কইন রে আমারে রিক্সা এখানো তুলিয়া দেও। আর আওরর মাঝখানো গেলে ড্রাইভারে কইন, "তুই তোর যা গিয়া, তুই তোর যা গিয়া।" ড্রাইভারি বেটায় কইলো রে, আওরর মাঝখানো ইনো আইয়া তাইন কইন, "আমি আমার যাইতাম গিয়া, ভাঙ্গা রাস্তা, এবলা ইখতাইন।" হে কতখান গিয়া কিছু কিছু দেখা যার, অনো কলে কলে উবাই থাকছে। আখতা দেখে গাড়ি এখান আইছে, আর লম্বা কুর্তাওয়ালা, সাদা ফাগড়িওয়ালা ড্রাইভার আইয়া অউ দুয়ার খুলিছে, আর তাইন হামাইছইন আর তো গেলা গিয়া। সুবহানাল্লাহ কও না। কারামাতুল আউলিয়া এ হক, কারামাতুল আউলিয়া এ হক। কও আল্লাহু আকবার। ইতা বুজুর্গ অকলর কারামতি যেতা অস্বীকার করবার কুনু উপায় নাই। রায়পুরি সাব রহমতুল্লাহি তাআলা আলাইহি, কুতবুল ইরশাদ রায়পুরি রহমতুল্লাহি তাআলা আলাইহি, অউ যে যুদ্ধর সময়, 71-র যুদ্ধর সময় তাইন বাতালি সিলেট। আর একদিন লাখান আসরর বাদে বইছইন, আর বইয়া কইন, এক আল্লার বন্দা ইন্ডিয়ার থাকি তাইন আইয়া পুকুর পাড়েদি আটিতরা, অতা প্রসঙ্গ কশফ কেরামতর আলোচনা চলের, অলাখান ঘটনা ঘটছে। মুরিদ অকলে কইলা রে, ইনো বইয়া ই বাড়িত কে আইছে আর অবায় আটের কইলা, ইতা কিতা কইলা? 3 দিন বাদে অউ ব্যক্তি গেছইন তুমার সিলেট, যাওয়ার বাদে হগুরে পাইছইন, পাইয়াউ একলা নিয়া কইন, "আচ্ছা ভাই, কওছাইন, অউ সময় তুমি কানো আছলায়?" তাইন কইন, "তো ই সময় আমি সাববাড়ির লাখান পুকুর পাড়েদি আটিয়ার।" কইন, "সুবহানাল্লাহ, বুয়াত আছলা এইন অনো, আর হনো আটিতরা ইখান দেখলা কিলা?" ইত্তাকু ফিরাসাতাল মুমিনে ফাইন্নাহু ইয়ানজুরু বিনুরিল্লাহ। ইতায় আল্লার নূরর লাইট দি দেখিলাইন। সুবহানাল্লাহ। জোরে কও না সুবহানাল্লাহ। অউ যেন আমরার গাছবাড়ি মাদ্রাসা, গাছবাড়ি মাদ্রাসার এক জমানার কথা, ইতা আমরার উস্তাদ শাইখুল হাদিস আল্লামা হাফিজ আনোয়ার সাব রহমতুল্লাহি তাআলা আলাইহি একদিন দর্সো বয়ান করছইন। আমি কুনু কিতাবর কথা কইয়ার না, আমার উস্তাদে দর্সো অর্থাৎ পড়াইবার সময় ক্লাসো বয়ান করছইন। আব্দুল বারী সাব কইয়া একজন আছলা ই মাদ্রাসার প্রিন্সিপাল এক সময়, ইতা অনেক আগর কথা। আর তাইন গেছইন সফরো দিল্লিত, আর দিল্লি সফর করিয়া আইতা, আর মাগরিবর নমাজ নায়, এশার নমাজ পড়িছইন দিল্লির এক মসজিদো। আর অউ মসজিদো দেখইন যে বেটায় নমাজর ইমামতি করের, ই বেটায় অউ গাছবাড়ির বাজারো ছলা লইয়া, বস্তা লইয়া চক্কর দে। সুবহানাল্লাহ কও না। অদিন একটা পাগল পাওয়া যায় না নি বা? ই বেটায় গাছবাড়ির বাজারো বস্তা এগু উড়িয়া খালি চক্কর দিতো। অউ কইন দে, ইতা কিতা বুঝলাম না, ই তো দেখি হউ বেটা লাখান। হউ বেটা লাখান, তাইন নমাজ পড়িয়া বই থাকছইন। কইন না, এন লগে মুলাকাত বালা দিনে করিয়া যাইতাম। মুলাকাত করার বাদে তাইন কইলা, "কিতা রে বা?" বুলে, "তে আপনেউ হেইন নায় নি, যেইন আমরার গাছবাড়ি বাজার চক্কর দেইন?" তাইন কইলা, "ইতা দি কিতা করতায় তুমি? বাড়িত যাইতায় গি নি?" বুলে, "তে জি অয়, আমি তো খালি টিকেট করতাম আর রওয়ানা দিলাইতাম।" কইলা, "তে চলো আমার লগে।" আর আমার লগে চলো কইয়া তুমার কইছইন, রওয়ানা দিছইন, কতখান আওয়ার বাদে কইন, "তুমি এক কাম করো, আমার কান্দো উঠো আর চউখ মিজো।" তাইন কইন, "যেতা বাটো আছে চউখ মিজিলিতাম, কিতা করো তুমি দেখিলিতাম।" সুবহান। আর চউখ মিজিয়া রওয়ানা দিছইন, কত অইলো দেখইন, "যাওগি তুমি, লামো চাইন, চউখ খুলো চাইন।" দেখইন গাছবাড়ি বাজারো আইছইন, আর ফকির বেটা নাই। আরো নাই, নাই, আর পাইছইন না। কারামাতুল আউলিয়া এ হক, কারামাতুল আউলিয়া এ হক। কও আল্লাহু আকবার। তো কইছিলাম, মুহাদ্দিস সাব হুজুর রহমতুল্লাহ আলাইহির মাতো আইছলাম, "উহিব্বুস সালিহিনা ওয়া লাস্তু মিনহুম, উহিব্বুস সালিহিনা ওয়া লাস্তু মিনহুম।" নেককার অকলরে আমরা মহব্বত করতাম, নেককার অকলরে আমরা কিতা করতাম? মহব্বত করতাম। নেককার অকলরে আমরা কিতা করতাম? মহব্বত করতাম। সুবহানাল্লাহ। আর যার সাথে যার মহব্বত অইবো, তার সাথে তার হাশর অইবো। এর কারণে আল্লাহওয়ালা মানুষর লগে সম্পর্ক রাখবা, আল্লাহওয়ালা মানুষর সাথে মহব্বত রাখবা, আল্লাহওয়ালা মানুষর লগে ভালোবাসা রাখবা। চেষ্টা করমু না নি ইনশাআল্লাহ? চেষ্টা করমু না নি ইনশাআল্লাহ? চেষ্টা করমু না নি ইনশাআল্লাহ? মুহাদ্দিস সাব হুজুর রহমতুল্লাহ আলাইহি গেছইন বাঙ্গাত, আর তান বাগার সাব ও মদনী সাবর সব খুলাফা অকল সিলটর হকল গেছইন অনো, আর মুহাদ্দিস সাব কইন তাইন ই সময় ছাত্র, আর বাগার সাবর সামনে বওয়াত। বাগার সাব যেইন, অউ যেলাখান বাগা অলা সাইজ অলাখান বাগা লাখান আছলা, সুবহানাল্লাহ। অলা উচা মুটা রাফিয়ান মানুষ আছলা। আর তানরে আখতা দেখিয়া কইন, "ওবা, তুমি কার সৈনিক?" একবার কউন আল্লাহু আকবার। ইতা কইন, "তুমি কার সৈনিক? তুমি কার সৈনিক?" মুহাদ্দিস সাব তো সরল সুজা মানুষ, ইতান জিন্দেগিও সরলতার মাঝে গেছে। তাইন কইন রে, "আমি কার সৈনিক কইতাম, কিতা কইতাম, কিতা?" তাইন আখতা খুটিয়া কইছইন, "আমি আল্লাহর সৈনিক।" ইতা কইছইন, "আল্লাহর সৈনিক।" "তে তো তুমার সরকার আল্লাহ।" তাইন কইন, "জি অয়, আমার সরকার আল্লাহ।" উঠিয়া কইছইন, "তে তো সৈনিকর পোশাক যেটা, ইটা তো সরকারে দেয়। সৈনিকর পোশাক কে দেয়? ড্রেস যেটা, ইটা সরকার থাকি দেয় না নি বা? সৈনিকর পোশাক কে দেয়? সরকারে দেয়।" অউ কথাখান যেমনে কইছইন, মুহাদ্দিস সাব হুজুরে নিজে বয়ান করছইন, আমার কানে হুনছি, আমার লগে নিজে। বলে, "তে অউ দিন থাকিয়া মউত পর্যন্ত ইবাদু তো আর পাইছি না লাগাল, আইজ থাকিয়া 15 বছর আগে আমার লগে মাত মাতিছইন যেখানাইন। কইন, আইজ পর্যন্ত একটা পাঞ্জাবিও লইতাম পারছি না, একটা গেঞ্জিও লইতাম পারছি না, একটা তকিও লইতাম পারছি না, ইতা ছিড়বার আগে এক 10টা আইয়া হাজির অইযায়।" সুবহানাল্লাহ। অউ যে বুজুর্গে কইছইন, সৈনিকর পোশাক কে দেয়? মাতো না, কে দেয়? বার অইছে এক আল্লাহওয়ালা মানুষর জবান থাকি, আল্লাহ রব্বুল আলামিনে ইটারে ক্যাচ করিলিছে আর ইটারে কবুল করিলিছে, সারা জিন্দেগি অলাখান আল্লায় চালাইয়া নিছে। আয়াত পড়ছিলাম, "ألا إن أولياء الله لا خوف عليهم ولا هم يحزنون"। আয়াতর আলোচনাত আমি যাইতাম না, যাইতাম পারতাম না, যেহেতু মেহমান হাজির, আসলে অটাউ আমার কাছে বেমুনাসিব লাগের, দূরইর মেহমান থইয়া আমি সময় কাটাইতাম। জি, রিপোর্ট পড়িতা? আচ্ছা, পড়িলউক, পড়িলউক। ইটাও দরকার। بسم الله الرحمن الرحيم. الحمد لله وكفى وسلام على عباده الذين اصطفى. শেরবাগ আনোয়ারুল মোহাম্মদিয়া মাদ্রাসা, বার্ষিক আয় ও ব্যয় অডিট রিপোর্ট 2024 ইংরেজি। সকল প্রশংসা মহান আল্লাহ তাআলা এবং দুরূদ ও সালাম মানবতার মুক্তির দূত হযরত মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামের প্রতি। বিশ্বের মজলুম মানবতা যখন শান্তির খোঁজে ফিরছিল, তখন এলাকার দীন দরদি মুমিনদের অক্লান্ত পরিশ্রম ও অর্থের বিনিময়ে গড়ে ওঠে ঐতিহ্যবাহী শেরবাগ আনোয়ারুল মোহাম্মদিয়া মাদ্রাসা, যা ইতিহাসের পাতায় স্বর্ণাক্ষরে লিপিবদ্ধ থাকবে যুগ যুগান্তরে। এই মাদ্রাসার সুদক্ষ পরিচালক ও প্রশিক্ষণপ্রাপ্ত শিক্ষক মণ্ডলীগণ এবং এলাকাবাসীর স্বতঃস্ফূর্ত সহযোগিতায় পরিচালিত হচ্ছে এই প্রতিষ্ঠান। আলহামদুলিল্লাহ, বিগত 13/11/2024 ইংরেজি তারিখে সাধারণ সভায় সর্বসম্মতিক্রমে আমরা নিম্ন স্বাক্ষরকারীগণ অত্র মাদ্রাসা বিগত বছরে 1/1/2024 ইংরেজি হইতে 31/12/2024 ইংরেজি পর্যন্ত 12 মাসের হিসাব দেবার সুযোগ পাওয়ায় মহান আল্লাহ পাকের শুকরিয়া আদায় করছি। আমরা মাদ্রাসা আয়ের খাতে সাতটি রসিদ বহি, 168 পাতা ও ব্যয়ের খাতে 114টি ভাউচার সমূহ অতি গুরুত্ব সহকারে যাচাই বাছাই করে হিসাব সমূহ স্বচ্ছ ও নির্ভুল দেখতে পাই। সংক্ষেপে বিগত সনের আয় ও ব্যয়ের হিসাব। ফান্ড, গোরাবা ফান্ড, আয় 13,24,534 টাকা, ব্যয় 14,42,256 টাকা। গোরাবা ফান্ড, আয় 64,740 টাকা, ব্যয় 86,439 টাকা। সর্বমোট আয় 13,89,274 টাকা। সর্বমোট ব্যয় 15,28,695 টাকা। ঘাটতি 1,39,421 টাকা। প্রকাশ থাকে যে মাদ্রাসার 2024 সালে শিক্ষকগণের বেতন ভাতা বাবদ বকেয়া 5,15,320 টাকা পরিশোধ করা যায় নাই। মাদ্রাসার স্থায়ী আয়ের কোনো খাত নেই, একমাত্র আল্লাহর উপর ভরসা করে ও দেশবাসী মুমিন ভাই বোনদের এককালীন চাঁদা, ফিতরা, জাকাত, কুরবানির পশুর চামড়া ও বিশেষ করে এলাকার সকল প্রবাসীদের সাহায্য সহযোগিতায় পরিচালিত হয়ে আসছে। তাই এলাকা ও দেশবাসী সকল মুসলিম উম্মাহর প্রতি আকুল আবেদন, আপনাদের দান খয়রাতের হাতকে প্রসারিত করে মাদ্রাসার ঋণ পরিশোধ করতে সকলের সহযোগিতা কামনা করছি। অডিটরগণের নাম: মাস্টার মাজহারুল হক সাজু, জনাব রুমেল আহমদ চৌধুরী রিপন, জনাব আব্দুল শহীদ। এই বিল্ডিং বাল্ডিংর দিক দিয়া তো আইজ কাইল আর কুনু করে দি আমরা নাই। আর মাদ্রাসাত পড়ালেখার মান যেটা, আমি তো গত বছর একদিন হিফজর ছাত্র অকলর পড়া হুনিয়া আমার অত্যন্ত ভালা লাগছে, অত্যন্ত ভালা লাগছে। আমরা তো হাফিজি পড়ছি, কিন্তু তারার লাখান পড়া আমরার নাই। তারা এক তালে কোরআন শরীফরে পড়ে, সুবহানাল্লাহ। হুনলে লাগে যেমন ইতাউ সৌদি আরব বা আরবর কুনু মাদ্রাসার ছাত্র অকলে পড়িতরা, ইতার পড়া হুনার বাদে ওলা ভালা লাগে। আর ইখান একেবারে বাস্তব জিনিস, এখন কেউ অস্বীকার করতা পারতা নায় যে সারা বিশ্বর মাঝে কোরআনর খেদমত এক নম্বরে করের বাংলাদেশে। ইখান ঠিক না বেঠিক, বাস্তব নমুনা অইলো আপনাইন্তর সামনে। এখন তো মিডিয়ার যুগ, তথ্য প্রযুক্তির যুগ। 120টা, 130টা, 123টা দেশর হাফিজে কোরআন অকলরে একত্রিত করিয়া বিভিন্ন দেশর প্রতিযোগিতা অর। ইতাত দেখা যায় বাংলাদেশর লাল সবুজের পতাকাওয়ালা দামাল ছেলেরা 1 নম্বর পুরস্কার লইয়া আয়, 2 নম্বর পুরস্কার লইয়া আয়, ঠিক না বেঠিক? এর কারণে যুদি এখন খোদা না খাস্তা কুনু জালিমে সারা কোরআন শরীফর কপি দুনিয়ার জ্বালাইলায়, খোদা না খাস্তা, আর অখনাইন্তরে যুদি আবার লেখবার লাগি হাফিজ সাব অকল তালাশ করো, তে 1 নম্বরে নিবা কুন দেশ থাকিয়া? 1 নম্বরে নিবা কুন দেশ থাকি? ই জাগাত আইয়া সৌদি আরব নায়, আর পাকিস্তান নায়, আর ইন্ডিয়া নায়, আর তুমার তুরস্ক নায়, আর আবু ধাবি নায়, আর ইরান নায়, ই সময় নিতে অইবো বাংলাদেশ থাকি, ঠিক না বেঠিক? এনে কোরআনর খেদমত 1 নম্বরে বর্তমান বিশ্বত আঞ্জাম দের বাংলাদেশে। ছোট ছোট বাইচ্চাইন যাইন প্রতিযোগিতাত, ইতা তো আর বাংলাদেশর লাখান নায় বুলে তে খাতিরে উতিরে কাম অইযিতো, খাতির করা তো দূরর কথা, ভাষাও বুঝ পাইতা নায়। কিন্তু কোরআনর তিলাওয়াত যেমনে হুনইন তারা, কইন, "কয়েস, বাংলাদেশ ঠিক আছে।" সুবহানাল্লাহ কও না। আরো দেখো না, সুবহানাল্লাহ। অউ যে আমরার মাদ্রাসা, যে তর্জ তরিকায় দেখছি বাইচ্চাইন্তে পড়ইন, ইতার পিছনে যুদি আরেক জরা মেহনত করইন, এক সময় অতায় দেখবায় আস্তা বাংলাদেশর মাঝে 1 নম্বর স্থান অধিকার করবা, আর এক সময় বাংলাদেশ থাকি এরারে দেওয়া অইবো বিদেশর মাঝে, আর হনো গিয়া প্রতিযোগিতাত অংশগ্রহণ করিয়া 1 নম্বর অইয়া আইবা। ইতা মহাল কুন্তা নায়, অসম্ভব কুন্তা নায়। কিন্তু এর পিছনে শ্রম দেওয়া লাগবো আমরার, এর পিছনে মেহনত করা লাগবো আমরার, এর পিছনে মুজাহাদা করা লাগবো আমরার। ই মাদ্রাসার মুহতামিম যেইন অইছইন, এইন খালি ফিকির করো, আর আমরা ইতা কুন্তাত না, ইলা অইতো না। যেলাখান অতীতে আমরার মুরব্বিয়ানে কেরাম অকলে যুব সমাজে মাদ্রাসা কর্তৃপক্ষর সহযোগিতা করিয়া আইছইন, এখনো ওলা করিয়া যাইতা, আর ভবিষ্যতে ওলা করতাম, রাজি আছি তো ইনশাআল্লাহ? আমরার এই ঐতিহ্যরে কুনু অবস্থায় জলাঞ্জলি দিতে আমরা মুটেই রাজি নায়, ঠিক না বেঠিক? আইজ অখান থাকার কারণে জাগায় জাগায় আমরাও গিয়া তুমার মাইকর সামনে দুই চাইর কথা মাততাম পারিয়ার, ইতা তো একমাত্র অইলো ই মাদ্রাসার অবদান। হাছা মাত মাতিলে ইখান অস্বীকার করবার কুনু উপায় নাই। দোয়া করি আল্লাহ এই মাদ্রাসার প্রতিষ্ঠা লগ্ন থাকি যত বন্দাবান্দি অকলে সহযোগিতা করিয়া, শ্রম দিয়া, মেহনত করিয়া, পরামর্শ করিয়া, সহযোগিতা করিয়া কবরবাসী বনি গেছইন, আপনে মাবুদে তারার কবররে বেহেশতর বাগান বানাই দেও, তারার কবরর মধ্যে রহমতর ঝড়ি বরসাও, তারার কবরে আর রওজায়ে আতরে সম্পর্ক পয়দা করি দেও। আমরার আগর তো মুরব্বি অকলে তো কততা দেখছইন, অউ আমরা অল্প বয়সে যেতা দেখছি, মুরব্বিয়ানে কেরাম অকলে সুবহানাল্লাহ, অউ গ্রামো গ্রামো তারা বারোই দিতা তুমার চান্দা করাত মাদ্রাসার লাগি, হে তো ইতা বুঝ পাইতাম না, হুরুতা মানুষ আছলাম। হায় রে হায়, আল্লাহ পাক পরওয়ারদিগারে আলমে ইতা সারা মুরব্বিয়ানে কেরামর কবররে বেহেশতর বাগান বানাই দেক। অনেক মা বইন অকলে সুবহানাল্লাহ, আমরাও তো ই মাদ্রাসাত পড়ছি, পয়লা করি তো 17 পারা পর্যন্ত আমিও মাদ্রাসাত পড়ছি, কোরআন শরীফ মুখস্থ করছি, এর বাদে নায় আমি বড় হত্তর গেছি, 17 পারা কিন্তু পড়ছি অউ মাদ্রাসাত, সুবহানাল্লাহ। দোস্ত অকল আর বুজুর্গ অকল, এর কারণে এলাকার মা বইন অকলে তৎকালীন সময় তো সুপারির চান্দা, ই তো আমরা যাইতাম হুরুতা হিসাবে, তো যাওয়ার বাদে এক এক বাড়িত তো ইলাখান অনেক যুবক আছইন, ইতা অনেক এবলা বিদেশ আছইন, ছোট ছোট আছলা, ইতার বাড়িত যাওয়ার বাদে বড় ছাওয়াল না দিলে তারা উঠানো করিয়া করিয়া আইতা। ইলা ই এলাকাত আছইন, নাম কইলে এবলাও চিনিলিবা, নাম কইতাম নায়। ইতারে দেখলে আবার আবার হাসি উঠি যায়, কই হায় রে হায়, তারা তো ই সময় মাদ্রাসাত নায়, ছোট ছোট, আর আমরা গেছি আর গিয়া কইলাম গুয়ার ছড়ি নেও, এখন হে বড় ছড়ি দেখাইয়া দে, এখন কিমান তার পরিবার থাকি কেউ না করে ই ছড়ি না, হে মাটি ছড়ি করিয়া আয়। আইজ দেখা যায় ইতার দুনিয়া উজালা অইগেছে, ইতার দুনিয়া কিতা অইগেছে? উজালা অইগেছে। কারণ যারা দ্বীনর খেদমতো আগিয়া আইবো, আল্লাহ রব্বুল আলামিনে তারার দ্বীন দুনিয়ারে উজালা করিয়া দিবা। এর কারণে ই মাদ্রাসার খেদমত করতে আমরা সব রাজি আছি তো ইনশাআল্লাহ? রাজি আছি তো ইনশাআল্লাহ? তে একবার জুরে তকবীর দেউক্কা, নারায়ে তকবীর, দ্বীনে ইসলাম, দ্বীনে ইসলাম। আল্লাহ তুমি মাবুদে ই মাদ্রাসাখানরে কবুল করিলাও। আল্লাহ, ই মাদ্রাসাখানরে কবুল করিলাও। ই মাদ্রাসাত যেতা বাচ্চাইন্তে পড়িতরা, ইতারে জমানার ইমাম গাজ্জালি বানাই দেও। আর যেতা বাচ্চাইন্তে পড়িতরা, ইতারে জমানার রাবিয়া বসরি বানাই দেও। আমিন কও। মুহতারাম হাজিরিন একরাম, মাদ্রাসা ইখান কিয়ামত পর্যন্ত কায়েম আর দায়েম রইতো। আর এই মন মানসিকতা নিয়া খেদমত করবার লাগি একজন বন্দায় পয়লা আত তুলা মারি কইন না, আমি 10,000 টেকা দিয়া আমার নাম পয়লা তালিকাভুক্ত করাইতাম। কোন ভাগ্যবান বন্দা? আল্লাহ, একজন তে আত তুলা মারছে মাত্র 10,000। সোহেল চৌধুরী 12 মাসে 12,000 টাকা। মাশাআল্লাহ। জনাব সোহেল চৌধুরী সাব, 12 মাসে 12,000 টেকা। তকবীর দিবানি একবার? অখলে দিবানি? নারায়ে তকবীর। অইছে না। ইতা আওয়াজ দিলে অইতো নায়। নারায়ে তকবীর। আসর বাদে শিন্নিও তো অইছে না নি? গরু একটা আমার সালমানে তো দিছইন না নি? দিছইন না নি? আল্লাহু আকবার। আখতা নাম্বার অই গেছে। সুবহানাল্লাহ। মালয়েশিয়া প্রবাসী সৈয়দ সাহেবের মাধ্যমে 8,700 নি? 8,780 টেকা। মালয়েশিয়া প্রবাসী সৈয়দ সাহেবের মাধ্যমে 8,780 টেকা। আল্লাহ, তুমার বন্দা অকলর ই সদকারে কবুল ফরমাও। ও ভাই, অউ যেন বিদেশ থাকিয়া মাদ্রাসাত দিরা তারা, যেইন তাইন সফর করছইন, মাতাইয়া দেখউক্কা, এরা কি পর্যন্ত তুমার কষ্ট করের। কারণ সারাদিন ডিউটি করিয়া বাসাত আর, বাসাত আওয়ার বাদে নিজর রান্দা নিজে রান্দা লাগের, নিজর কাপড় নিজে ধোয়া লাগের, নিজর বিছনা নিজে পরিষ্কার করা লাগের, নিজর বিছনা নিজে ফুকানি লাগের, সবতা নিজে করা লাগের। এর বাদেও তারা যে নাড়ির টানে এলাকার মাদ্রাসার কথা ফাউরিতা পাররা না। আমরা দোয়া করি, আল্লাহ, আমরার এলাকার যত যুবক অকল আর এই দেশর যত যুবক অকল বিদেশর জমিনো আছইন, আপনে মাবুদে সারারে হর অবস্থার মধ্যে আপনার হেফাজতো রাখিও, কও আমিন। আপনার কেফালতর মধ্যে রাখিও, কও আমিন। আল্লাহ, এরার হালাল রুজির গেইট খুলি দেও, আমিন। আল্লাহ, এরার হালাল রুজির গেইট খুলি দেও, আমিন। সুবহানাল্লাহ। এক একবার যাওয়ার বাদে ইতা যে এলাকার যুবক অকলে যে তুমার সহমর্মিতা দেখাইন, সুবহানাল্লাহ, বুঝা যায় যেমন কি তারা কিতা করতো, কিতা করতো। দোয়া করি, আল্লাহ, ইতা সারা বিদেশি অকলর আপনে মাবুদে হালাল রুজির গেইটখান কুশাদা করি দিলাও, আমিন। মাশাআল্লাহ, 12 মাসে 12,000 টেকা পাইছি। 2 নম্বর একজন বন্দা চাইয়ার। সৌদি আরব প্রবাসী জাকারিয়া আহমদ জাকুয়ান, 5,000 টাকা। মাশাআল্লাহ, সৌদি আরব প্রবাসী জাকারিয়া আহমদ জাকুয়ান, মা অসুস্থ। মা অসুস্থ, 5,000 টেকা দিবা। আল্লাহ, জাকারিয়ার মার বিমার যে শিফা নিয়ামত দি বদলাই দেও। আল্লাহ, মার বিমার যে শিফা নিয়ামত দি বদলাই দেও। আল্লাহ, আরো যত বন্দা অকলর মা জীবিত আছইন, হায়াতরে লাম্বা করি দেও। যারার বাবা জীবিত আছইন, হায়াতরে লাম্বা করি দেও। বেশ করি খিদমত করবার তৌফিক দেও। আর আমরার যারার জনম দুঃখিনী মা কবরো গেছইন গিয়া, আল্লাহ, কবররে বেহেশতর বাগান বানাই দেও, হকলে আমিন কই। আল্লাহ, কবরর মধ্যে রহমতর ঝড়ি বরসাও। আল্লাহ, কবরে আর রওজায় আতহারর সম্পর্ক পয়দা করি দেও। যত মানুষে আমরারে মায়া করি করি কবরো গেছইন গিয়া, আল্লাহ, কবররে বেহেশতর বাগান বানাই দেও। আমিন ইয়া রাব্বাল আলামিন। জি, মাশাআল্লাহ, মাশাআল্লাহ। কাতার প্রবাসী আবুল কাশেম মিয়া 5,000 টাকা দিবা। কাতার প্রবাসী আবুল কাশেম মিয়া 5,000 টেকা দিবা। আল্লাহ কবুল ফরমাও, মঞ্জুর ফরমাও, আমিন ইয়া রাব্বাল আলামিন। تقبل منا إنك أنت السميع العليم وتب علينا يا مولانا إنك أنت التواب الرحيم। তরিকা এখতিয়ার করুন মানষে। ফখরুল ভাই নগদ 10,000 টেকা, আরো 10,000 টেকা দিবা। সেগুন রে, আমরার এলাকাত অইলা নায়। আল্লাহ কবুল ফরমাও, আমিন কও না। আল্লাহ মঞ্জুর ফরমাও। ফখরুল তাইন নগদ 10,000 দিলাইছইন, উজিরপুরর আরো 10,000 দিবা। নারায়ে তকবীর। দ্বীনে ইসলাম, দ্বীনে ইসলাম। আল্লাহ কবুল ফরমাও। আল্লাহ ফখরুলর বাবারে মাফ করি দেও, হকলে আমিন কই। আল্লাহ ই খানদানর সারা মুর্দেগানরে মাফ করি দেও, জিন্দা অকলরে হেদায়েত নসিব করো, আমিন ইয়া রাব্বাল আলামিন। মাশাআল্লাহ, 30 আর 10-এ 40 অইছে, 42। মালয়েশিয়া থেকে বলছেন, 5,000 টাকা দিবা, মা বাবার হায়াত দরাজ। মা বাবার হায়াত দরাজির লাগি। তুমার ভাইর নাম কিতা? আব্দুল খালিক। ওই আব্দুল খালিক। আব্দুল খালিকে মা বাবার হায়াত দরাজির লাগি 5,000 টেকা দিবা। আল্লাহ মা বাবার হায়াতরে হায়াতে তৈয়বা তবিলা বানাই দেও, কও আমিন। আমিন কও, আরেকবার আমিন কও। আমি এখন কিন্তু 5,000 নায়, আমি 10,000ও। এখন এই কারণে আপনাইন্তে 5,000 থুড়া ব্রেক ধরউক্কা। জি অয়, তেরি 5,000 ধরতে গেলে কিতা লাগি? এটা সিরিয়ালে যাইতে পারেন, মাতো না, মাতো না। আল্লাহু আকবার, কও আল্লাহু আকবার। দেখি চাইন, একটা আওয়াজ কও চাইন বড় করিয়া। দুবাই প্রবাসী ইসলাম উদ্দিন সাহেব গড়গ্রাম। জি। তান আব্বার মাগফিরাত আর মার হায়াত দরাজির লাগি 20,000 টাকা দিবা। দুবাই প্রবাসী ইসলাম উদ্দিন। ইসলাম উদ্দিন গড়গ্রাম। নারায়ে তকবীর। আল্লাহ, তুমার বন্দার বাবার কবররে বেহেশতর বাগান বানাই দেও, মার হায়াতরে লম্বা করি দেও, দুয়ার জাগারে বেশি দিন বাকি রাখো, দুয়ার জাগারে বেশি দিন বাকি রাখো, আমিন কও, দুয়ার জাগারে বেশি দিন বাকি রাখো, ইয়া আল্লাহ, দুয়ার জাগারে বেশি দিন বাকি রাখো, আমিন ইয়া রাব্বাল আলামিন। হালাল রুজির দরজারে কুশাদা করি দেও, আমিন ইয়া রাব্বাল আলামিন। 40 আর 20-এ কত অইছে? 60। জি। মাদুরগ্রাম হাজী তাহির আলী সাহেব, আপনার চাচাজি, তান মারা গেছইন। তানর ওয়াদা আছলো 5000 টেকা, তানর ঘরর ভাই আদায়, জকরিয়া ভাই আদায় করিলিছইন। আরো তানর আব্বা, দাদা, দাদি, নানা, নানি হকলর মাগফিরাতর লাগি আরো 6000 টেকা। মোট মাশাআল্লাহ, মোট 11,000 টেকা। আল্লাহ, আমার তাইর আলী ভাইরে মাফ করি দাও। আমিন কও, হকলে আমিন কও। হায় রে হায়, যেন লাগাল পাইতাও না, তুমার আঞ্জা করি ধরি আল্লাহর বন্দায় মাতিতা। বড় খুশি বাসির সাথে মাতিতা। এলাকার কত মানুষ যে আমরারে মায়া করতা, কত মুরব্বি অকলে যেন আমরার মাথা আতাইয়া দিতা, আর কইতা আমরার লগে দোয়া করিও। এই কত মানুষ কবরবাসী। আল্লাহ, তুমি মাবুদে সারার কবররে বেহেশতর বাগান বানাই দেও। আমরারে মায়া করি করি যত মা বইন অকল কবরো গেছইন গা, তুমি মাবুদে তারার কবরখানরে বেহেশতর বাগান বানাই দেও। হকলে একবার তা আমিন কইছে। আমিন ইয়া রাব্বাল আলামিন। মাশাআল্লাহ, আমার হাফিজ শামসুল হক সাব লন্ডন থাকি আইছইন, তাইন কইরা আরো 10,000 টেকা দিবা। আল্লাহ, ই সদকারে কবুল ফরমাও। আল্লাহ, ই সদকারে কবুল ফরমাও। খানদানর সারা মুর্দেগানরে মাফ করি দাও, জিন্দা অকলরে হেদায়ত নসিব করো। ইয়া আল্লাহ, আমরা সবরে দিনর দায়ী আর খাদিম হিসাবে কবুল করিলাও। আমিন ইয়া রাব্বাল আলামিন। মাশাআল্লাহ, 70, 80। এখন, জি, এখন কউক্কা। দুবাই প্রবাসী শামসুদ্দিন মধ্য লাফাকুনা ওয়াদাকৃত 5000 টেকা আদায় করিলিছইন, আরো 2000 টেকার ওয়াদা করছইন। মাশাআল্লাহ, ওয়াদাকৃত 5000 আদায় করিলিছইন, আরো 2000 টেকা দিছইন। তে ইবায় পাইলাম 2000, ইবায় তুমার 6000, 2 আর 6 কত অইছে? 8। হায় রে হায়, আরো 2000 টেকা অইগেলে 90 অইগেলো অনে। আল্লাহ, তুমার বন্দার ই সদকারে কবুল ফরমাও। আছে নি আরো 2000? জি, মাশাআল্লাহ। ইকবাল হোসেন, ইকবাল হোসেন লাফাকুনা। 2000 টেকার ওয়াদা। 2000 টেকার ওয়াদা, মাশাআল্লাহ, 90 অইগেছে। আল্লাহ কবুল ফরমাও, আল্লাহ মঞ্জুর ফরমাও। দেখিছইন, এখন আরো 10,000 কইয়া কুন বন্দায় ও আমরার 100 খান ফুরাইলিতায়। জি। জয়নাল উদ্দিন, তুমার ওয়াদাকৃত 10,000 আছে, দিলাইছইন। আর এখন আরো 2000 দিবা। মাশাআল্লাহ, জয়নাল উদ্দিন সাব ওয়াদাকৃত 10,000 আছিল, দিলাইছইন, আরো 2000 দিবা। বাইদি ভাই, আমরার 100 ফুরি গেছে, অলা নায়নি কথা? তে একবার জুরে তকবীর দিবানি হকলে? নারায়ে তকবীর, দ্বীনে ইসলাম, দ্বীনে ইসলাম, নারায়ে তকবীর, দ্বীনে ইসলাম। মাশাআল্লাহ, আল্লাহ তুমার বান্দা অকলর বাজার থাকি নগদ 5500 টেকা আইছে। ওয়াদর বাজার থাকি নগদ 5500 টেকা। আল্লাহ কবুল ফরমাও, মঞ্জুর ফরমাও, নেক হাজাত পুরা করি দেও, মুর্দেগানরে মাফ করি দেও, জিন্দা অকলরে হেদায়েত নসিব করো, আমিন ইয়া রাব্বাল আলামিন। জি। জামডহর হাফিজ আজিজুর রহমান সাব, তানর আব্বা আম্মার মাগফিরাতর লাগি নগদ 1000 টেকা। মাশাআল্লাহ, জামডহরর হাফিজ আজিজুর রহমান সাব, আব্বা আম্মার মাগফিরাতর লাগি 1000 টেকা দিবা। আয় আল্লাহ, আমার ফুফুরে মাফ করি দেও, ফুফারেও মাফ করি দেও, হকলে একবার তা আমিন কইছাইন। খানদানর সারা মুর্দেগানরে মাফ করি দেও, আমিন ইয়া রাব্বাল আলামিন। ফয়সল আহমদ মাজরগাঁও, ওয়াদাকৃত 1000 দিলাইছইন, আরো 2000, 1000 তানর বাপর মাগফিরাতর লাগি। ফয়সল আহমদ মাজরগ্রাম, 1000 ওয়াদা আছিল, আদায় করিলিছইন, আরো 2000 দিবা। 1000 অইলো মার হায়াত দরাজির লাগি, আর আরো 1000 অইলো বাবার মাগফিরাতর লাগি। আল্লাহ মার হায়াতরে লম্বা করি দেও, বাবার কবররে বেহেশতর বাগান বানাই দেও। আমিন কও হকলে, আমিন। মাশাআল্লাহ, মাশাআল্লাহ। এখন আমি চাইয়ার, আমারে তো বেড়া লাগাই দিছইন তাইন তাইন হুজুর অকলে। এখন চাইয়ার একজন বন্দায় অন থাকি আত তুলা মারি কইতা, "আমি 5000 টেকা দিমু।" দেখিছইন কে আছো? ও বাড়ির ফরিদ ভাই। জি, ও বাড়ির ফরিদ ভাই, তাইন নগদ 5000 টেকা। মাশাআল্লাহ, বাইচ্চাইন্তর লাগি আল্লাহ, তান বাইচ্চাইন্তরে আপনে মাবুদে আপনার হেফাজতো রাখিও। আমিন কও না হকলে। আল্লাহ আপনার হেফাজতো রাখিও। হউ যে আত তুলা মারছইন, তাওয়াজ্জু। ফখরুদ্দিন। পশ্চিম গড়রগ্রাম ফখরুদ্দিন 5000 টেকা। আল্লাহ কবুল ফরমাও, মঞ্জুর ফরমাও, নেক হাজাত পুরা করি দেও। আমিন ইয়া রাব্বাল আলামিন। জি। 30,000 টেকা নগদ দিছইন, আরো 30,000 টেকা আগামী বছর। মাশাআল্লাহ। তে হিবা অইছে 1 লাখ, আর ইবা অইলো 5 5 10। আর মাদারখালর নিজাম, কিতা? শাহেদ নিজাম। মাশাআল্লাহ, 30,000 ফাটাই দিছইন, আরো 30,000 দিবা, 60,000। তকবীর একবার দিবানি জুরে? হকলে দিবানি? দিতায় নায় আওয়াজ দিয়া পুরা, কেউ আছো নি ইলা? নারায়ে তকবীর, দ্বীনে ইসলাম, দ্বীনে ইসলাম, নারায়ে তকবীর। 60,000 টেকা, মাশাআল্লাহ। 60 আর 20-এ কত অইছে? মাতো না। 60 আর 20-এ কত? 80, আর মাত্র রইছে 20, দোকান ফুরতো। দেখি যান কোন ভাগ্যবান বন্দা। জাপান প্রবাসী জনাব আব্দুস সালাম সাহেব গড়রগ্রাম। জাপান প্রবাসী জনাব আব্দুস সালাম সাহেব গড়রগ্রাম। আগে 5,000 টাকার ওয়াদা করছেন, এখন আরো 15,000 টাকার ওয়াদা। এখন আরো 15,000 টেকা, 20,000 টেকা। নারায়ে তকবীর, দ্বীনে ইসলাম, দ্বীনে ইসলাম। আয় আল্লাহ, তুমার বন্দা অকলরে তুমি মাবুদে বিদেশর জমিনো আমন আমানর সাথে রাখিও। কও আমিন। আরেকবার কও আমিন। মাশাআল্লাহ, তো দোকান ফুরি গেছে। পশ্চিম লাফাকুনা মহিলা অকলর পক্ষ থাকি। 5,110 টাকা। মাশাআল্লাহ, মাশাআল্লাহ, পশ্চিম লাফাকুনার মহিলা অকলর পক্ষ থাকি 5,010 টেকা। অউ দেখরায়নি, মহিলা অকল বাড়িত থাকিয়াও তারার ভিতরে দ্বীনর ফিকির আছে। বলে, "তে আমরাও তুড়া তুড়া করি জমা করিয়া হাজার হাজার মুসলমান অকল একত্রিত অইবা, এরার মাধ্যমে দোয়াত শরিক অই দিতাম।" আল্লাহ, ইতা যেতা মহিলা অকলে সদকা দিছইন, আপনে মাবুদে সারার নেক আশারে পুরা করি দেও, আমিন। সারারে খাতুনে জান্নাত হযরতে ফাতেমা রাদিয়াল্লাহু তাআলা আনহার লগে হাশর করিও, কও আমিন। সারার দিন দুনিয়ারে উজালা করি দেও, আমিন। বিমার আজাররে শিফা ফরমাও, আমিন। মাশাআল্লাহ। ব্যবসায়ী কবির ভাই হুজুরর মাগফিরাতর লাগি নগদ 2000। মাশাআল্লাহ, ব্যবসায়ী কবির আমরার, হ্যাঁ, হযরত মাওলানা আব্দুস সামাদ সাব রহমতুল্লাহি তাআলা আলাইহি ই মাদ্রাসার খেদমত করি করি গেছইন। হায় রে হায়, ইতা কত বালা মানুষ আছলা। আল্লাহ, তুমি মাবুদে ইতার কবররে বেহেশতর বাগান বানাই দেও। অকলে দিল থাকি আমিন কও রে ভাই, দিল থাকি আমিন কও। আল্লাহ, তুমি মাবুদে তারার কবররে বেহেশতর বাগান বানাই দেও। আল্লাহ, আমরার আকাবিরিন বুজুর্গানে দিন যারা দুনিয়া ছাড়িয়া গেছইন, সারার দরজাতরে বুলন্দ করি দেও। আমিন ইয়া রাব্বাল আলামিন। আবু তালহা বরসালিয়া তান মা বাপর হায়াত দরাজির লাগি 5000। আবু তালহা বরসালিয়া তান মা বাপর হায়াত দরাজির লাগি 5000 টেকা দিবা। আয় আল্লাহ, আবু তালহার মা বাবার হায়াতরে লম্বা করি দেও। আপনাইন্তে খালি আমিন কইবা। আল্লাহ, হায়াতরে লম্বা করি দেও। ইয়া আল্লাহ, আমন আমানর সাথে বেশি দিন বাকি রাখো। আমিন ইয়া রাব্বাল আলামিন। মাশাআল্লাহ, মাশাআল্লাহ। সৌদি প্রবাসী আব্দুল শহীদ সাহেব। সৌদি প্রবাসী আব্দুল শহীদ সাহেব। ওয়াদাকৃত 5000 টাকা আদায় করিলিছইন, আরো 10,000 টাকার ওয়াদা করছে। আরো 10,000 টেকা দিবা সৌদি প্রবাসী আব্দুল শহীদ সাহেব। লাফাকুনা 5000 দিলাইছইন আর আরো 10,000 টেকা দিবা। আল্লাহ, ই সদকারে কবুল ফরমাও, আল্লাহ মঞ্জুর ফরমাও, দুনিয়া আখিরাতরে উজালা করি দেও। আমিন ইয়া রাব্বাল আলামিন। পুলিশ সাজিদুর রহমান তান আব্বার মাগফিরাতর লাগি। মাশাআল্লাহ, পুলিশ সাজিদুর রহমান তান আব্বার মাগফিরাতর লাগি 1000 টেকা। আল্লাহ, বাবার কবররে বেহেশতর বাগান বানাই দেও। আমিন ইয়া রাব্বাল আলামিন। আব্দুল জলিল গড়গ্রাম 5000 টাকা। আব্দুল জলিল সাহেব গড়গ্রাম 5000 টেকা। আল্লাহ কবুল ফরমাও, মঞ্জুর ফরমাও, আমিন ইয়া রাব্বাল আলামিন। মাশাআল্লাহ, 15 আর 10, তোমার 25, 25 আর 5-এ কত অইছে? 30। জি। শামীম আহমদ লাফাকুনা লাম্বাবাড়ি 5000 টাকার ওয়াদা। মাশাআল্লাহ, শামীম আহমদ লাফাকুনা লাম্বাবাড়ি 5000 টেকা, 25 আর 5-এ 30। আল্লাহ কবুল ফরমাও। মাজহারুল হক। মাজহারুল হক সাজু। তানর বইনে দিছইন নগদ 1000 টেকা। আল্লাহ কবুল ফরমাও, মঞ্জুর ফরমাও, আমিন ইয়া রাব্বাল আলামিন। মাশাআল্লাহ, কউক্কা। জামডরর মোস্তফা। জামডরর মোস্তফা মিয়া 5000 টেকা দিছইন। মাশাআল্লাহ, বাবার মাগফিরাতর লাগি। 35 আর 5-এ তোমার 40। আল্লাহ কবুল ফরমাও, মঞ্জুর ফরমাও, আমিন ইয়া রাব্বাল আলামিন। আরক ব্যক্তি 500 টেকা। নাম প্রকাশ ছাড়া। আল্লাহ কবুল ফরমাও, নেক আশা পুরা করি দেও, আমিন ইয়া রাব্বাল আলামিন। জি। বড় মামার ছেলে মারুফ আমেরিকা থাকি নগদ 10,000 টাকা। মাশাআল্লাহ, মুহতামিম সাবর বড় মামার ছেলে মারুফ আমেরিকার থাকি তাইন 10,000 টেকা নগদ দিলাইছইন। আল্লাহ কবুল ফরমাও, নেক আশা পুরা করি দেও, দুনিয়া আখিরাতর ভালাই নসিব করো, আমিন ইয়া রাব্বাল আলামিন। আব্দুর রউফ বন্দরবাড়ি 3000 টাকা। মাশাআল্লাহ, আব্দুর রউফ বন্দরবাড়ি 3000 টেকা। আল্লাহ কবুল ফরমাও, মঞ্জুর ফরমাও, আমিন ইয়া রাব্বাল আলামিন। কালা মিয়া লাফাকুনা 2000 টেকা, আল্লাহ কবুল ফরমাও। শামীম আহমদ 5000 টেকা। জামডর। মাশাআল্লাহ, 5000 টেকা, আল্লাহ কবুল ফরমাও। আব্দুল মন্নান বাদাই মিয়া 5000 টেকা। জি, মাশাআল্লাহ। জামডর 2000 টেকা। গোলাম রব্বানী চৌধুরী 5000 টেকা। আল্লাহ ওয়াদা, আল্লাহ কবুল ফরমাও, নেক আশা পুরা করি দেও, মুর্দেগানরে মাফ করি দেও, জিন্দা অকলরে হেদায়েত নসিব করো, আমিন ইয়া রাব্বাল আলামিন। জি, কইলউক্কা, জলদি কইলউক্কা। আমার আসাদ চাও বাড়ি। জি, আসাদ মিয়া। তানর কয়েকজন আছে, ওনার নাম লেখা দেখি। জি। আমার এটা 70,000। আসাদ আহমদ সাব, জুনেদ আহমদ, শামসুল ইসলাম সুমন, মামুন আহমদ, সাদেক আহমদ, এনামুল হক এনাম, সাইদুল ইসলাম, সেলিম আহমদ, জয়নাল, হাসান আহমদ, জুবের আহমদ, হাসান আহমদ খাদিপুর, মিলাইয়া 17,000 টেকা। নারায়ে তকবীর। না বা অইছে না, আরো জুরে আওয়াজ দিবো, নারায়ে তকবীর। কারণ এখন মিস্টার ইবলিসর আগুইন লাগি গেছে গতরো, বুলে তে ইতায় তো জমাই জমাই দেওয়া ধরছইন। হিগু খুশ না বেজার? মাতো না, হিগু খুশ না বেজার? বেজার নায় নি? তে হগুরে আগুইন লাগাই দেও না একবার। নারায়ে তকবীর। দ্বীনে ইসলাম, দ্বীনে ইসলাম। আয় আল্লাহ, তুমার বন্দা অকলর সদকা খয়রাতরে কবুল ফরমাও, নেক আশা পুরা করি দেও, মুর্দেগানরে মাফ করি দেও, আমিন ইয়া রাব্বাল আলামিন। বাবুল আহমদ উত্তর লাফাকুনা। জি, বাবুল আহমদ উত্তর লাফাকুনা। ওয়াজর আগে 12,000 টাকা দিছইন। মাশাআল্লাহ, ওয়াজর আগে 12,000 টাকা পাঠাই দিছইন। তান আব্বা আম্মার হায়াত দরাজির লাগি 10,000 টাকা। আরো 10,000 টাকা দিবা। মাশাআল্লাহ, 12 আর 10-এ কত বা? 22। কিতা বুঝবাও? হকল খুশ নি? হকল খুশ নি? আল্লাহ, ই খানদানর উপরে আপনে মাবুদ খুশ অই যাও, কও আমিন। আল্লাহ, ই খানদানর উপরে আপনে মাবুদ খুশ অই যাও, আমিন। নারায়ে তাকবীর, দ্বীনে ইসলাম, দ্বীনে ইসলাম। মাশাআল্লাহ, মাশাআল্লাহ, মাশাআল্লাহ। ইউনুস আলী বিনয় বেটার রুহে মাগফিরাতর লাগি তান ফুয়ার নগদ 500 টেকা দিছইন, আরো 1000। 1000 টেকা দিবা। বিনয় মিয়া, তান ছেলে, বাবার মাগফিরাতর লাগিয়া 1000 টেকা দিবা। আল্লাহ কবররে বেহেশতর বাগান বানাই দেও, আমিন ইয়া রাব্বাল আলামিন। تقبل منا إنك أنت السميع العليم وتب علينا يا مولانا إنك أنت التواب الرحيم। আব্দুস সালাম সাব বরসালিয়া 500 টেকা নগদ, আল্লাহ কবুল ফরমাও, মঞ্জুর ফরমাও, আমিন ইয়া রাব্বাল আলামিন। تقبل منا إنك أنت السميع العليم। জি। সৌদি প্রবাসী জনাব ফখরুল ইসলাম সাব, পূর্ব লাফাকুনা, 12 মাসে 12,000 টেকা। সুবহানাল্লাহ, নারায়ে তাকবীর। ও এরার হালাল রুজিত বরকত অইবো, কারণ এরা একটা অংশ আল্লাহর রাস্তাত দেয়, একটা অংশ কিতা করে? আল্লাহর রাস্তাত দেয়। হায় রে হায়, যুদি আল্লাহর বন্দা ইরাদা করিলায়, ধনী অউক গরিব অউক, দিতো পারবো না পারতো নায়? অউ হি ভদ্রলোকে রিক্সা চালায়। আচ্ছা, কউক্কা চাইন, রিক্সা খুব ধনী মানষে চালাইন নি? মাতো না হকলে? না, ধনী মানষে চালাইন, গরিব মানষে চালায়? হে তুমার সাপ্তাত একদিন অউ জুহর থাকি লইয়া মাগরিব পর্যন্ত ফ্রি সার্ভিস দেয়। যেইন উঠিবা তার রিক্সাত পয়সা লয় না, কয় না, এমনে টেকা সদকা দিতাম পারিয়ার না, গরিব মানুষ, অন্তত পক্ষে সদকার দফতরো আমার নাম থাকতো। অউ সাপ্তার মাঝে 7 দিনর মাঝে একদিন জুহর থাকি লইয়া মাগরিব পর্যন্ত আমি রিক্সা চালাইমু, একটা টেকা নিতাম না, ইগুন আল্লাহর ওয়াস্তে। কউক্কা সুবহানাল্লাহ। অউ দেখো চাইন, ই আল্লাহর বন্দার দিল বড় না ছোট? অইতো পারে গরিব, কিন্তু তার দিল ধনী, তার দিল কিতা? ধনী। আমরার তো অনেক ধনী আছি, দিল কিন্তু গরিব। আল্লাহ আমরার সবরে দুনিয়া আখিরাতর লাগি ধনী বানাই দেও, আমিন কও হকলে। জি। ডাক্তার আব্দুল লতিফ সাহেব উজিরপুর। আব্দুল্লাহ ইতালি প্রবাসী, মন্তইল বাড়ি, 5000 টেকা। আল্লাহ কবুল ফরমাও, মঞ্জুর ফরমাও, তুমার বন্দার নেক আশারে পুরা করি দেও, আমিন ইয়া রাব্বাল আলামিন। ডাক্তার আব্দুল লতিফ সাহেব উজিরপুর। ডাক্তার আব্দুল লতিফ সাহেব উজিরপুর, মুর্দেগানর মাগফিরাতর লাগি 5000 টেকা। আয় আল্লাহ, ডাক্তার সাবর দস্তে শিফা বাড়াই দেও, আরো 500 টেকা নগদ। হকলে একবার আমিন কও চাইন। ডাক্তার সাবর হালাল রুজিত বরকত দেও, আমিন ইয়া রাব্বাল আলামিন। মাশাআল্লাহ, মাশাআল্লাহ। জি, কউক্কা। ওই আলিমুদ্দিন সৌদি প্রবাসী। জি। হারুন, সোয়াব আলী, শামসুল হক, কবির, ঠিক আছে? হারুন 100 রিয়াল, সোয়াব আলী 100 রিয়াল, শামসুল হক 50 রিয়াল, কবির আহমদ 100 রিয়াল, খালেদ আহমদ 100 রিয়াল, মাহবুব 100 রিয়াল। আব্দুল কাইয়ুম 100 রিয়াল, জাকারিয়া 100 রিয়াল, মাতাব 100 রিয়াল, আলিম 100 রিয়াল, লুতুর 50 রিয়াল, দেলোয়ার বন্দরবাড়ি 50 রিয়াল, তুহিন 50 রিয়াল, জামিল 30 রিয়াল, আব্দুল ওদুদ 50 রিয়াল, হেলাল আহমদ 50 রিয়াল, ইউসুফ 100 রিয়াল, ফখরুল 100 রিয়াল, দেলোয়ার 50 রিয়াল, রহিম 100 রিয়াল, জলাল 50 রিয়াল, বদরুল 100 রিয়াল, সাদিক 100 রিয়াল, মারজান 100 রিয়াল। আর ও বাড়ির আফতাব, আমার আক্কই ভাইর ছেলে, 2000 টেকা দিছইন, তান ছোট ছেলে জাকারিয়া মারা গেছে, তার রুহর মাগফিরাতর লাগি। আর বাদ বাকি কিন্তু আরো আর মাশাআল্লাহ, মাশাআল্লাহ। দেখরানি, বিদেশর জমিনো আছইন, কিন্তু তারা নিজর এলাকার মাদ্রাসার কথা ফাউরিতা পাররা না। এমতাবস্থায় আমরা তারারে দোয়াত ফাউরিতাম নি? অতটা ফাউরিতাম নি? আমরা দোয়া করি, আল্লাহ ইতার হালাল রুজির গেট খুলি দেও। হকলে আমিন কও, হকলে আমিন কও। আল্লাহ এরার হালাল রুজির গেট খুলি দেও। এরারে অ্যাক্সিডেন্ট থাকি হেফাজতে রাখিও, আমন আমানর সাথে রাখিও। আয় আল্লাহ, আমরার এলাকার কুনু বিদেশিরে বাষ্পবন্দি করি বাড়িত ফিরাইয়া আনিও না, আমিন কও। সবরে হালাল রুজি করাইয়া হাসি মুখে বাড়িত ফিরাইয়া আনিও, আমিন। মাশাআল্লাহ, মাশাআল্লাহ। আমি ফ্রান্স আছইন ইকবাল সহ তাইন ছয়জন, কিন্তু আইজ 3-4 বছর থাকি প্রত্যেক মাসে 12 মাসে 12,000 করি দেয়। ই বছরর ই কিন্তু যেন দিতা পারে না, ও মাসর শেষে। মাসর শেষে দিলাইবা। কে? ইকবাল? ইকবালর মাধ্যমে। ইকবালর মাধ্যমে ফ্রান্স থাকইন। সাবেক চেয়ারম্যান সাহেব ছেলে আবু হানিফ। আবু হানিফ। শরীফ উজিরপুর। শরীফ উজিরপুর। আবু সাইদ সাইদুর রহমান উজিরপুর। উজিরপুর। ওলার সাইদুর নাম শুনুন। জি, এনতেন মোট ছয়জন থেকে। 12 মাসে 12,000 দিন। জনো 12,000। মাশাআল্লাহ, মাশাআল্লাহ। আল্লাহ, তুমি মাবুদে ইতা সারার ই সমস্ত কুরবানিরে গছিলাও। হকলে আমিন কও, হকলে আমিন কও। আল্লাহ, ইতার ই কুরবানিরে গছিলাও। আল্লাহ, তুমি মাবুদে তারার হালাল রুজির দরজারে কুশাদা করি দেও। আমিন ইয়া রাব্বাল আলামিন। তারা দেখউক্কা, মাথার ঘাম পাওয়া ফালাইয়া সম্পদ জোগাড় করের, মুদরসার লাগি দান করের, আমরার লাগি উচিত অইলো তারার লাগি বেশ করি দোয়া করা। আল্লাহ, তারার ভালাই নসিব করিলাও। ফারুক আহমদ সাব উজিরপুর 1000 টেকা, আল্লাহ কবুল ফরমাও, মঞ্জুর ফরমাও, আমিন ইয়া রাব্বাল আলামিন। হাফিজ আব্দুল্লাহ। হাফিজ আব্দুল্লাহ। আমেরিকা। আমেরিকা থাকি বইনর মাগফিরাতর লাগি 10,000 টেকা। মাশাআল্লাহ। আল্লাহ বইনর কবরখানরে বেহেশতর বাগান বানাই দেও, আমিন ইয়া রাব্বাল আলামিন। হাজী আব্দুল মান্নান সাব লাফাকুনা। হাজী আব্দুল মান্নান সাব লাফাকুনা, তান মাগফিরাতর লাগি সবুজে দিছইন 1000 টেকা। আল্লাহ আমার মনা ভাইরে মাফ করি দেও, হকলে একবার তা আমিন কইছাইন। আল্লাহ কবরখানরে বেহেশতর বাগান বানাই দেও, কবরর মধ্যে রহমতর ঝড়ি বরসাও, আমিন ইয়া রাব্বাল আলামিন। تقبل منا إنك أنت السميع العليم وتب علينا يا مولانا إنك أنت التواب الرحيم. سبحان الله وبحمده، سبحان الله العظيم. আব্দুর রব সাব উজিরপুর। আব্দুর রব সাব উজিরপুর 1000 টেকা। আল্লাহ কবুল ফরমাও। হাফিজ আব্দুল্লাহ আবার মেসেজ, আব্বা আম্মার হায়াত দরাজির লাগি আরো 10,000। মাশাআল্লাহ, হাফিজ আব্দুল্লাহ তান মা বাবার হায়াত দরাজির লাগি আরো 10,000 টেকা। 10 আর 10, 20। আল্লাহ মা বাবার হায়াতরে লাম্বা করি দেও। আমিন কও না। আরে হে, মা বাপ কি জাত নিয়ামত রে ভাই, চউখ মিজার বাদে বুঝ পাইবায়। যারার মা বাপ জীবিত আছইন, দুয়াই আল্লাহর খেদমত করো, দুয়াই আল্লাহর খেদমত করো, দুয়াই আল্লাহর খেদমত করো। চউখ মিজার বাদে বুঝ পাইবায় মাথার উপরর ছায়া হরছে, আর কিলাখান তুমি কুন অবস্থাত আছো। আল্লাহ যারার মা বাপ জীবিত আছইন, হায়াতরে লাম্বা করি দেও, আর আওলাদ অকলরে বেশি করি খিদমত করবার তৌফিক দেও। আর আমরার যারার মা বাপ কবরবাসী বনি গেছইন, আল্লাহ কবররে বেহেশতর বাগান বানাই দেও। আমিন ইয়া রাব্বাল আলামিন। ইসলাম ও তৌহিদা জান্নাত পশ্চিম জামডহর দাদা দাদির মাগফিরাতের জন্য 5000 টাকা। মাশাআল্লাহ, তৌহিদ ইসলাম আর তৌহিদা জান্নাত দাদা দাদির মাগফিরাতর লাগি কুন জাগা থাকি? জামডহর, পশ্চিম জামডহর। কত হাজার টেকা? 5000 টেকা। আল্লাহ তুমি মাবুদে কবুল করিলাও, মুর্দেগানরে মাফ করি দেও, জিন্দা অকলরে হেদায়েত নসিব করো। আমিন ইয়া রাব্বাল আলামিন। আমার এক ভাগনায় 2000 টাকা। মাশাআল্লাহ, মুহতামিম সাবর এক ভাগনায় 2000 টেকা দিছইন, আল্লাহ কবুল ফরমাও, মঞ্জুর ফরমাও। আমিন ইয়া রাব্বাল আলামিন। تقبل منا إنك আমেরিকা প্রবাসী মাসরুর আহমদ সারফার নগদ দিলাইছইন 17,780 টাকা। মাশাআল্লাহ, মাসরুরে তাইন খবর রাখইন নি সব সময়? সারফার, জি অয়, জি অয়, মাঝে মাঝে আমারে ফোন দে। জি, মাসরুর, আল্লাহ ই সদকারে কবুল ফরমাও। আমিন কও না হকলে। ও দেখরা নি, সারফার থাকি আল্লাহর বন্দায় মাদ্রাসার খেদমত কররা। ও ভাই, যদি ইনর মধ্যে হাছারর তুমার তালিম তাআল্লুমর ব্যবস্থা জারি থাকে, ইনশাআল্লাহুল আজিজ, আল্লাহর জাতর উপরে ভরসা করি কওয়া যায়, মাদ্রাসা কেউ বন্ধ করতে পারতো নায়, ঠিক না বেঠিক? যেইন বিরোধিতা করবার, যেইন তুমার করে দি কুন্টাইবা, এইনউ পিছনে পড়বা, আগ বাড়তা পারতা নায়, ইনশাআল্লাহুল আজিজ। আল্লাহ ই মাদ্রাসারে কিয়ামত পর্যন্ত কায়েম আর দায়েম রাখো, কও আমিন। আমার জামডহরর আব্বুল চাচা মারা গেছইন, তান মেয়ের ঘরর নাতি 2000 টেকা দিলাইছে লেখা আছিল, এখন তার নানির হায়াত দরাজির লাগি আর নানার মাগফিরাতর লাগি 5000 টেকা। মাশাআল্লাহ, হে নাম কিতা কইলায়? আব্দুস সামাদ। আব্দুস সামাদ, নানির হায়াত দরাজির লাগি আর মুর্দেগানর মাগফিরাতর লাগি আরো 5000 টেকা দিবা। আল্লাহ কবুল ফরমাও, দুনিয়া আখিরাতরে উজালা করি দেও, মুর্দেগানর কবররে বেহেশতর বাগান বানাই দেও। মাহফিল থাকি প্রস্তাব আর 5000 টেকা করি মানষে ওয়াদা করতা ওখানে আর কি। আপনে ইতার সুযোগ দিলা নি আমারে? ইটা তো বেড়াটা আপনে ইতা লাগাইলা। সুবহানাল্লাহ। জিলাল। ইগুন তো আইছে, ইগুন পাইবায়। আমার জিলাল আজকে 3 বছর থাকি। জিলালে জি। 2021 সাল থাকি প্রত্যেক বছর 10,000 টাকা, 10,000 টাকা। মাশাআল্লাহ। আমরার মুহতামিম সাবর মামুর ঘরর ভাই জিলাল, তাইন আইজ 6 বছর থাকি নি? 21 সাল থাকি প্রতি বছর তাইন 10,000 টেকা করি দেইন। আল্লাহ ই সদকারে কবুল ফরমাও। আল্লাহ ই সদকারে কবুল ফরমাও। আল্লাহ তুমার বন্দার হালাল রুজির মধ্যে বরকত দেও। আল্লাহ তুমার বন্দার হালাল রুজির মধ্যে বরকত দেও। আমিন কও না হকলে একবার। দুনিয়া আখিরাতরে উজালা করি দেও। ইবার তো তাইন জলসাত আছইন, অলা নায় নি কথা? আগলা থাকি দেইন 10,000, ইবারা যখন আজির তে তো 20,000 দিতো ইবার। অলা নায় নি? কারো রে ও জিলাল, ইয়েস কস না, নট কইয়া লাভ আছে নি? ও তো ঠিক আছে, ইটা যাত্রা মারলে তো জাগাত মারতায়। নারায়ে তকবীর, নারায়ে তকবীর। ইটা আমরার খুব মায়ার, ইটা মাতিছি, মহব্বতে মাতিছি, না করতে পারতো নায়, লগে লগে খর গুলে তেজি অয়। ইফিরাকু খালি প্রতি বছর দে 10,000, এইবার হে নিজে হাজির, গতিকে 20,000। আল্লাহ কবুল করিলাও। আমিন কও হকলে একবার। আল্লাহ হালাল রুজির দরজা কুশাদা করি দেও। লাফাকুনার আব্দুল হাফিজ, দুবাই প্রবাসী, 5000 টাকা। লাফাকুনা আব্দুল হাফিজ, দুবাই প্রবাসী, 5000 টেকা। আল্লাহ কবুল ফরমাও, মঞ্জুর ফরমাও, আমিন ইয়া রাব্বাল আলামিন। আব্দুল্লাহ শাহ হুজুর, জি, জি অয়। 12 মাসে 12,000 ওয়াদা, ইগুন দিলে। মাশাআল্লাহ, সামনের বছর 12 মাসে আছে তো নায় নি? আচ্ছা, আমার মাওলানা আব্দুল আজিজ সাব, উত্তর মইয়াখালীর, লন্ডন প্রবাসী, বড় মহব্বতর মানুষ, বড় জবর দিনদার, পরহেজগার, খুদাভীরু, আল্লাহওয়ালা মানুষ। মুদরসাইন্তর লাগি আর গরিব গুরাবারে দান করবার লাগি বড় নিবেদিত প্রাণ। ইতা বহুত জাগাত আল্লাহর বন্দায় দেখাইয়া লুকাইয়া যেইন যেলা কইন অলা অবস্থায় আল্লাহর বন্দায় সহযোগিতা করইন। মুদরসাত কত কইলা, 12,000 নি? 12,000 টেকা প্রতি মাসো দিতে, প্রতি বছরো দিতরা। আল্লাহ তুমার বন্দার ই সদকারে কবুল করিলাও। আল্লাহ তুমার বন্দার হালাল রুজির দরজা কুশাদা করি দেও। দুনিয়া আখিরাতর ভালাই নসিব করিলাও। আমিন ইয়া রাব্বাল আলামিন। ইকবাল। জি, ওকা। 12,000 নগদ। ইকবাল ফ্রান্স থাকইন, বন্দরবাড়ি। বন্দরবাড়ির ইকবাল ফ্রান্স থাকইন। একটু আগে 12,000 টেকা। ইকবাল তার আজীবন। জি, আর এখন আরো 10,000 টেকা। মাশাআল্লাহ, মাশাআল্লাহ। আল্লাহ ইতার হালাল রুজিত বরকত দেও। ও ভাই, ইতার যদি হালাল রুজিত বরকত অয়, তে দিনর খেদমতো লাগবো নি? মাতকা, লাগবো নি? তাইলে ইতার লাগি আমরা দোয়া করতাম নি? আল্লাহ, তুমি মাবুদে দুনিয়া আখিরাতর ভালাই নসিব করিলাও, আমিন। মাশাআল্লাহ, মাশাআল্লাহ। আর কোন ভাগ্যবান বন্দা আছইন? দেখি যেন হিম্মত করি আত তুলা পারো না। জি। সুবহানাল্লাহি ওয়া বিহামদিহি, সুবহানাল্লাহিল আযীম। মেসেজ আইতে থাকবো। এদিকে মেহমান দূরইর, আমি আগেও চাইছিলাম এক 10 মিনিট মাতিয়া মোটামুটি মেহমানরে মাইক দিলাইতাম, কিন্তু বেড়া লাগাই দিলা তো কর্তৃপক্ষ হয়। আল্লাহ পাক পরওয়ারদিগারে আলমে আমাদের আসা এবং বসাখানরে কবুল করিলাক, হকলে আমিন কও চাই। আর ও মজমাত থাকি চাই, আর ইতা তো অত সময় আমরা খালি বিদেশি অকলর হুনলাম, অলা নানি কথা? দেখি মজমাত থাকি একজন তে আত তুলা মারি কন, আমি 5000 টেকা দিয়া আমার নাম পয়লা লেখাই লিতাম। কোন ভাগ্যবান আল্লাহর বান্দা? শায়েখ আলী হোসেন সাহেব জামডহর, 5000। শায়েখ আলী হোসেন সাহেব জামডহর 5000 টেকা। আল্লাহ কবুল ফরমাও, আল্লাহ মঞ্জুর ফরমাও, আল্লাহ তুমার বন্দার নেক আশারে পুরা করি দাও। আমিন কও, হকলে আমিন কও। আয় আল্লাহ, নেক আশারে পুরা করি দাও। রাস্তাঘাটর হর কিসিমর রুকাওয়াট থাকি হেফাজত করিয়া আমন আমানর সাথে গন্তব্যস্থানো পৌঁছাইয়া দিও। আমিন কও। মাশাআল্লাহ, 2 নম্বর 5, 2 নম্বর 5। ইয়া আল্লাহ, নাইনি বা একজনতা। আমি মেহমানরেও আনি লাউক্কা। 2 নম্বর 5। ইয়া আল্লাহ। নাই। আমেরিকা প্রবাসী জাকওয়ান আহমদ, আত্মীয় স্বজনর মাগফিরাতর লাগি 5000 টেকা নগদ। মাশাআল্লাহ, আমেরিকা প্রবাসী জাকওয়ান আহমদ, হ্যাঁ, খেশ ও আকারিবর মাগফিরতের জন্য 5000 টেকা। আল্লাহ, খানদানর সারা মুর্দেগানরে মাফ করি দাও, জিন্দা অকলরে হেদায়ত নসিব করো, আমিন ইয়া রাব্বাল আলামিন। আমি চাই আর মজমাত থাকি আরকজন বন্দা আত তুলা মারি কইলিতা 5000 টেকা, আমি কথা শেষ করিলিতাম। উজিরপুর লিয়াকত আলী 1000 টেকা। জি, কত করি? মাশাআল্লাহ, মাশাআল্লাহ। আসলে ইটা খুব দরকার। মুদরসা ইখান আমরার নায়নি? মাতো না? নানা নানির মাগফিরাতর লাগি 5000 টেকা। আল্লাহ, নানা নানিরে মাফ করি দাও, দাদা দাদিরে মাফ করি দাও, খেশ ও আকারিবরে মাফ করি দাও। সাদিকুর রহমান জামডহর। সাদিকুর রহমান সাহেব জামডহর। দাদা দাদির মাগফিরাতর লাগি 2000 টেকা। দাদা দাদির মাগফিরাতর জন্য 2000 টেকা। আল্লাহ কবুল ফরমাও, মঞ্জুর ফরমাও, আমিন ইয়া রাব্বাল আলামিন। আমি চাইয়ার ও মজমাত থাকি একজন বন্দায় আত তুলা মারি কইতা, বুলে, তে আমি প্রতি বছর 12 মাসে 1200 টেকা দিমু। দেখি পয়লা কুন বন্দায় আত তুলা মারতায়, মাত্র 100 টেকা করিয়া। একজন তে আত তুলা মারছইন, 12 মাসে 1200 টেকা, মাশাআল্লাহ। জনাব, 12 মাসে 1200 টেকা মা বাপর মাগফিরাতর লাগি। নাম কিতা? আব্দুল হক সাহেব। আব্দুল হক সাহেব জামডহর। আয় আল্লাহ, তুমি মাবুদে তুমার বন্দার খানদানর সারা মুর্দেগানরে মাফ করি দাও। 12 মাসে, মাসে 100 টেকা, কিন্তু হেফাজত। আব্দুল মান্নান বাদাই মিয়া। আব্দুল মান্নান বাদই মিয়া ওয়াদাকৃত 5000 আদায় করিলিছইন, আরো 5000 টেকা দিবা। যে এগু আইছে, আইছে। মাশাআল্লাহ। আরো নগদ 1000 টেকা। আল্লাহ কবুল ফরমাও, মঞ্জুর ফরমাও, আমিন ইয়া রাব্বাল আলামিন। তাকাব্বাল মিন্না ইন্নাকা আনতাস আব্দুল লতিফ দামান জাকির হোসেন সাইফুল্লাহ। আব্দুল লতিফ সাবর দামান জাকির হোসেন সাব সাইশুলা 2000 টেকা। আল্লাহ কবুল ফরমাও, মঞ্জুর ফরমাও, আমিন ইয়া রাব্বাল আলামিন। নাজিমুদ্দিন সাব 500 টেকা। লিয়াকত উজিরপুর। লিয়াকত আলী সাব উজিরপুর 1000 টেকা। আল্লাহ কবুল ফরমাও, নেক হাজাত পুরা করি দাও। ওই আল্লাহ বন্দা 5000 টেকা, নাম প্রকাশে অনিচ্ছুক। আচ্ছা, নাম প্রকাশে যেইন অনিচ্ছুক আছইন, এইন কলে কলে পাঠাই দিবা। এইন কলে কলে কিতা করবা? নিশ্চিত পাঠাই দিবা। লেখাইয়া রাখউক্কা ইটা। আলী আহমদ সাব জামডহর 5000 টেকা দিবা। আল্লাহ কবুল ফরমাও, নেক হাজাত পুরা করি দাও, মুর্দেগানরে মাফ করি দাও, জিন্দা অকলরে হেদায়েত নসিব করো, আমিন ইয়া রাব্বাল আলামিন। তাকাব্বাল মিন্না ইন্নাকা আনতাস সামিউল আলিম, ওয়া তুব আলাইনা ইয়া মাওলানা ইন্নাকা আনতাত তাওয়াবুর রহিম। মুহতারাম হাজিরিন, বছরো আমরা 1000 টেকা করি দিয়া যাইতাম, ই চেষ্টাত আমরা শরিক অইতে রাজি আছি না নি অকল? অকল রাজি আছি না নি? আব্দুস সামাদ সাবর বইনে দিছইন আরো বেশ কিছু টেকা, আল্লাহ কবুল ফরমাও, মঞ্জুর ফরমাও, আমিন ইয়া রাব্বাল আলামিন। আমি অখন চাইয়ার তে অন থাকি একজন বন্দায় কইন না বুলে তে আমি বছরো 1000 টেকা দিমু। মাদুরগ্রাম আবু বকর সাব। দম লাগো, মাদুরগ্রাম আবু বকর মারাইতে। নাম কিতা? দুইজন। আব্দুস শহীদ সাব, লাফাকুনা, এর বাদে? এনামুদ্দিন গড়গ্রাম। এনামুদ্দিন সাব গড়গ্রাম, মাশাআল্লাহ। হউ যে আবুল হাসান জামডহর, মাশাআল্লাহ। তিনজন পাইছি, নায় নি? 4 নম্বর একজন তা বুলে তে আমি বছরো 1000, হউ যে আত তুলা মারছইন। রেহানুদ্দিন সাব 4 নম্বর, 5 নম্বর হউ যে আত তুলা মারছইন। বাহারুদ্দিন, 6 নম্বর, 7 নম্বর, মাশাআল্লাহ, মাশাআল্লাহ, বছরো 1000 টেকা, 7 নম্বর। জিলালুদ্দিন সাব 8 নম্বর 1000, 9 নম্বর। কিতা নাম? আসারুদ্দিন। নাম কিতা? জহির আলী সাব, মাশাআল্লাহ, 9 নম্বর, বছরো 1000 টেকা, 10 নম্বর। আব্দুল আহাদ সাব লম্বাবাড়ি, মাশাআল্লাহ, 10 নম্বর। 11 নম্বর 1000। আতিকুল ইসলাম। মাশাআল্লাহ, আমার কুতুবে এই এক বছরর দিলাইছইন 1000। মাশাআল্লাহ, 10 নম্বর, 11 নম্বর, 12 নম্বর আতিক লাফাকুনা। মাশাআল্লাহ, 13 নম্বর, মাত্র 1000 টেকা বছর। নজরুল ইসলাম মাজরগ্রাম। জি, নজরুল ইসলাম মাজরগ্রাম। আল্লাহ কবুল ফরমা। জি। আব্দুল মিয়া। আব্দুল মিয়া, 1000, 13 নম্বর, আল্লাহ কবুল ফরমা, 14 নম্বর 1000। নাম কিতা স্যার? ফাউল দিছি। আলিমুদ্দিন। আলিমুদ্দিন গড়রগ্রাম, মাশাআল্লাহ, 15 নম্বর, আল্লাহ কবুল ফরমাও। 16 নম্বর। আব্দুর রহমান লাম্বাবাড়ি। আব্দুর রহমান লাম্বাবাড়ি, 16 নম্বর, আল্লাহ কবুল ফরমাও। জুনেদ আহমদ লামারগ্রাম, 1000 টাকা দিয়া বছর। জুনেদ আহমদ লামারগ্রাম, 1000 টাকা, 17 নম্বর। আবু বক্কর সাহেব। আবু বক্কর সাহেব, মাজরগ্রাম, 18 নম্বর। মাশাআল্লাহ, হৌদি আরো জন আতুল মারছইন। মাহফুজ উত্তর লাফাকুনা। মাহফুজ উত্তর লাফাকুনা, 19 নম্বর। হৌদি আরো জন আতুল মারি পাইছইন। নাম কিতা? আফতাবুদ্দিন জামডর। জামডর আফতাবুদ্দিন, 20 নম্বর। নারায়ে তকবীর। 21 নম্বর কে? বছরো 1000 টেকা। জাকারিয়া মাজরগ্রাম, মাশাআল্লাহ, 21 নম্বর, মাশাআল্লাহ। 22 নম্বর 1000। মাশাআল্লাহ, নাম কিতা? জাকারিয়া ভাই। জি অয়, 21 নম্বর, মাজরগ্রাম, 22 নম্বর। ওর নাম কিতা বেটা? আবু সাদত। ওই আবু সাদত, আবু সাদত। আল্লাহ কবুল, উত্তর লাফাকুনা। আল্লাহ কবুল ফরমাও, মঞ্জুর ফরমাও। 22, 23 নম্বর কে? আব্দুল জলিল লাফাকুনা। আব্দুল জলিল লাফাকুনা, 23 নম্বর। 500 করি। মাসো 500 করি, মাশাআল্লাহ, নারায়ে তকবীর। বছরো 6000 টেকা, মাশাআল্লাহ, মাশাআল্লাহ। দেখি চাইন। আফতাবুদ্দিন সাব জামডর 1000 টেকা, 24, আল্লাহ কবুল ফরমাও। আর হি 5 লাগাইলে 25, 26, 27, 28, 29, 30, 6, মাশাআল্লাহ। জামডর সৌদি প্রবাসী ফারুক আহমদ 1000 টেকা দিবা। ফারুক আহমদ 1000 টেকা। তান ছেলে আরো 12 মাসে 1200 টেকা। তান ছেলে আরো 12 মাসে 1200 টেকা, মাশাআল্লাহ। তা অইলে তো কতত গেছি আমরা? জি, 32 নি? 32, 30, আপনারা তখন জানি হিসাবো। আব্দুল আলিম গড়গ্রাম। আব্দুল আলিম গড়গ্রাম, 34 না 33? আব্দুল সালাম বরসালিয়া। আব্দুল সালাম বরসালিয়া, 1000, 34। আল্লাহ কবুল ফরমাও, মঞ্জুর ফরমাও, আমিন ইয়া রাব্বাল আলামিন। 35 নম্বর, নাম কিতা রে বা? জি, তাওহিদুল ইসলাম, মাশাআল্লাহ, কবুল ফরমাও, মঞ্জুর ফরমাও, আমিন। মরিয়ম বেগম, ইন্ডিয়া। মাশাআল্লাহ, 2000 টেকা। আমরার পার্শ্ববর্তী দেশ থাকিয়া আল্লাহর এক বান্দিয়ে 2000 টেকা পাঠাইছইন, আল্লাহ কবুল ফরমাও। ইয়া আল্লাহ, দুনিয়ার কুনায় কুনায়, গুসায় গুসায় মুসলমান অকল মজলুম অবস্থায় আছইন। আয় আল্লাহ, তুমি মাবুদে মুসলমান অকলর সাহায্য করো। আল্লাহ, মুসলমান অকলর সাহায্য করো। বেঈমান কাফির অকল এক অইগেছইন ইসলামরে মিটাইবার লাগি। ও মাবুদে হকিকি, তুমি ইসলামর বুলবালা করি দেও, কও আমিন। আল্লাহ, তুমি ইসলামর বুলবালা করি দেও। আর এই মরিয়ম বেগমরে তুমি মাবুদে কবুল করিলাও, আমিন ইয়া রাব্বাল আলামিন। মাশাআল্লাহ, মাশাআল্লাহ। সুহেল আহমদ লামারগ্রাম নগদ 2000 টেকা দিলাইছইন। সুহেল আহমদ লামারগ্রাম নগদ 2000 টেকা দিলাইছইন। আল্লাহ কবুল ফরমাও, মঞ্জুর ফরমাও। মাজরগ্রাম 1000 টেকা। আব্দুল মুতলিব। মুতলিব মাজরগ্রাম 1000 টেকা। কত নম্বরো গেছলাম? ইয়াদ আছে নি? 34 নি? আব্দুল মুতলিব 34 না 35 অইছে? 35। আল্লাহ কবুল। 36 নম্বর 1000। ইজাজ আহমদ 36 নম্বর, জামডর, মাশাআল্লাহ। 37 নম্বর আমার ইয়ে, কামরুল, আমার ডাক্তার কামরুল, কামরুল ইসলাম, 36 নম্বর, মাশাআল্লাহ, আল্লাহ কবুল ফরমাও, আল্লাহ হালাল রুজিত বরকত দাও, তার মারে মাফ করি দাও, আমিন কউক একবার, আমিন ইয়া রাব্বাল আলামিন। 37 নম্বর, মাজরগ্রাম, মাজরগ্রাম। সোহেল আহমদ পশ্চিম সোহেল আহমদ পশ্চিম গড়গ্রাম, 38 নম্বর, আল্লাহ কবুল ফরমাও। 39। জি, ও যাত্রা। জি, ইলাস আলী সাব মাজরগ্রাম, আব্দুল জলিল সাব 40, মাশাআল্লাহ, আল্লাহ কবুল ফরমাও, মঞ্জুর ফরমাও। ফরিদুদ্দিন সাব জামডর 1000 টেকা, 41, আল্লাহ কবুল ফরমাও, মঞ্জুর ফরমাও। জি, নাম কিতা? মাশরাফি। মাশরাফি, মাশাআল্লাহ, 42, আল্লাহ কবুল ফরমাও, মঞ্জুর ফরমাও। 43। আমানুদ্দিন জামডর। আমানুদ্দিন সাব জামডর 44, মাশাআল্লাহ, কবুল ফরমাও, মঞ্জুর ফরমাও। 45, হাবিবুর রহমান বড়বাড়ি, মাশাআল্লাহ, 45। জি। মনসুর আহমদ জামডর 46, আল্লাহ কবুল ফরমাও। 47, তারেক আহমদ মাজরগ্রাম, মাশাআল্লাহ, 47। 48 নম্বর কে? আমানুদ্দিন সাব জামডর, মাশাআল্লাহ, 48। 49, মাত্র 1000, ও যে দেখরানি। ইয়াহিয়া আহমদ, 49, বরসালিয়া, মাশাআল্লাহ, আল্লাহ কবুল ফরমাও। 40, হাজি আলাউদ্দিন সাব জামডর 40, মাশাআল্লাহ। মিনহাজ আহমদ জামডর, কিতা, 41 না 51? জি, 51 নি? ও দেখছো নি, আমি আউরি লাগি গেছি। সুবহানাল্লাহ। আপনাইন হজাগ থাকইন জানি। আল্লাহ কবুল ফরমাও, মঞ্জুর ফরমাও, আমিন ইয়া রাব্বাল আলামিন। 52 নম্বর কে? রুবেল আহমদ মাজরগ্রাম, 52। মার হায়াত দরাজির লাগিয়া, আয় আল্লাহ, তুমার বন্দার মার হায়াতরে লম্বা করি দেও, আমিন ইয়া রাব্বাল আলামিন। শামসুল হক জামডর 1000। শামসুল হক জামডর 1055। পানুমিয়া গড়রগ্রাম 56। আল্লাহ কবুল ফরমাও। মজনুমিয়া আব্বা আম্মার মাগফিরাতর লাগিয়া, দাদা দাদির মাগফিরাতর লাগি 500 টেকা, আল্লাহ কবুল ফরমাও। জামডর, আল্লাহ কবুল ফরমাও, মঞ্জুর ফরমাও, আমিন ইয়া রাব্বাল আলামিন। তেরাব আলী সাব, গড়রগ্রাম 57, 2000 নি, মাশাআল্লাহ, 58 অইগেছে। নারায়ে তাকবীর, দ্বীনে ইসলাম। 59 কে দেখিবা? নাম কিতা? কিতা নাম? আব্দুল গফুর। আব্দুল গফুর, কুন গাঁও? গড়রগ্রাম। গড়রগ্রাম, মাশাআল্লাহ, 59, 60 নম্বর, মাশাআল্লাহ, তওয়াজ্জু। কিতা নাম? আব্দুল আহাদ, জামডহর, 59 না 60? 60 নি? ইয়া আল্লাহ, কবুল করিলাও। ইয়াদুল হক সাব। ইয়াদুল হক সাব, উত্তর লাফাকুনা। ওয়াদাকৃত 10,000 টেকা আদায় করিলিছো। জি। আরো 5,000 টেকা দিবা। মাশাআল্লাহ, আরো 5,000 টেকা দিবা। আল্লাহ ইয়াদুল হকর ই সদকারে কবুল ফরমাও, মঞ্জুর ফরমাও। আমিন ইয়া রাব্বাল আলামিন। জি, মাশাআল্লাহ, আমার মেম্বার সিদ্দিক সাবর বড় ছেলে 1000 টেকা দিছইন বাবার মাগফিরাতর জন্য, মার মাগফিরাতর জন্য আরো 1000 টেকা। মাশাআল্লাহ। জি। মজিদ। মজিদ, মাশাআল্লাহ, 62, আল্লাহ কবুল ফরমাও, মঞ্জুর ফরমাও। 63 নম্বর, 63 নম্বর। জি। জামডহর কিতা নাম? আব্দুল মজিদ সাব, মাশাআল্লাহ, কতত গেছি? 62 নি? আল্লাহ কবুল ফরমাও। আছইন নি আপনাইন? না, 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 ইনশাআল্লাহ কউক্কা। জি অয় কইলে বেড়া লাগি যায়। লগে অইয়া ইনশাআল্লাহ কইতা। কিতা কইতা? কিতা কইতা? ইনশাআল্লাহ কইতা। ইনশাআল্লাহ কইলে মশিয়তে খোদাবন্দি লগে থাকে। সুবহানাল্লাহ কও না। আরো জোরে কও না সুবহানাল্লাহ। অউ যেন আমি প্রায় কইয়া থাকি, অউ তবলিগি চাচার কথা ইয়াদ আছে নি? হে, বাতিজা যাইতরা গরু লওয়া, তুরা দম লাগো রে বা। আর চাচা তবলিগি পাইলিছইন লাগাল, পাইয়া কইলা, "বেটা বাতিজা যাইতে কানো?" কয়, "কুরবানির গরু এগু লইতাম।" কইলা উঠিয়ারে, "বেটা, কও ইনশাআল্লাহ আমি গরু এগু লইতাম।" কয়, "আমার দেবো টেকা ইনশাআল্লাহ দি কিতা করতায়? গরু দেখমু, টেকা দিমু, লইয়া আইমু তো শেষ।" এমনে গরু আটিত গিয়া গরু চাওয়াত লাগছে, আর দুই আংলির কামলা এক গরু আছইন না নি, কাম লইলিছে। গরু লইয়া যেবেদি আত হারাইছে, দেখে উয়ার ফার বারই যায়। কিতা অইছে? বলে যে কাম লইলিছে। আইতে সময় হিরিবার চাচায় পাইছইন ফতো লাগাল, কইন, "বাতিজা বড় বেজার দেখি বেটা, কিতা অইছে?" কয়, "ইনশাআল্লাহ নিছে গিয়া।" কয়, "কিতা বেটা, কিতা কস?" কয়, "ইনশাআল্লাহ জেব কাটিলিছে।" কইলা, "রে বাবা, হেতে এক ইঞ্জিল দি টানাইতাম পারছি না, এবলা ডাবল ইঞ্জিল দি টানিতরে।" সুবহানাল্লাহ কও না একবার, আরো জোরে কও না সুবহানাল্লাহ। তে আপনারা আছইন তো? আছইন নি? ইনশাআল্লাহ। তে জোরে কও নারায়ে তাকবীর, দ্বীনে ইসলাম, সেডুলবাগ আনোয়ারুল উলুম মাদ্রাসা। মাশাআল্লাহ, আমরা 63ত গিয়া, 62ত গিয়া আটকিছি। রিফাত আহমদ উত্তর লাফাকুনা, নগদে 500 আর বাকি 500। বাকি 500 টেকা রিফাত আহমদ, আল্লাহ কবুল ফরমাও। আমরা এখন 1000ও। পূর্ব নিধনপুরের জমি। অউ যে দেখরা নি আত তুলা মারছইন, যেটা রুবেল আহমদ। রুবেল আহমদ, মাশাআল্লাহ, 63, আল্লাহ কবুল ফরমাও। 64। গিয়াস আহমদ। অউ যে আত তুলা মারছইন। গিয়াস আহমদ সাব, গড়রগ্রাম, মাশাআল্লাহ। কত অইছে? 64 না 65? 64। আল্লাহ কবুল ফরমাও। 65 নম্বর, হউ যে দেখরা নি হবায়দি। জি? আব্দুল খালিক লাফাকুনা, 65। আল্লাহ কবুল ফরমাও। নূর আহমদ ভাই, 66। আল্লাহ কবুল ফরমাও। অউ যে দেখরা নি আরেকজন। আব্দুল মন্নান, কুন গাঁও? গড়রগ্রাম। মাশাআল্লাহ, 67। অউ যে আবু সাইদ। আবু সাইদ, 68। অউ কও, তুমার কিতা নাম কইছো? পূর্ব নিধনপুর। পূর্ব নিধনপুর জমির উদ্দিন সাব, জমির আলী সাব, 1000 টেকা। আল্লাহ কবুল। আব্দুল আলিম আরো 1000 টেকা। মাশাআল্লাহ, 67, 68, 69। ইয়া আল্লাহ, 70 নম্বর কুন ভাগ্যবান বন্দা? নাম কিতা? জি অয়, একজন একজন করি কইয়ার। শওকত আলী সাব জামডর, 70, 71, নাম কিতা? ফয়সল আহমদ, 71, 72, মাশাআল্লাহ, 73 নম্বর। জুবের আহমদ কত? 10,000। নারায়ে তাকবীর। কিতা বা খুশ নি আপনাইন? অকল খুশ নি? দেখছো নি ইনশাআল্লাহর কিলা অ্যাকশন? বলে যে, "তুমি জানো 1000ও মিছিল দিতরায়, দম লাগবো, আমি আল্লায় 10,000 বার করাই দিয়ার।" সুবহানাল্লাহ কও না। আপনারা খুশ না বেজার? অকল খুশ নি? আল্লাহ ই খানদানর উপরে আপনে মাবুদ খুশ অই যাও, কও আমিন। আল্লাহ ই খানদানর উপরে আপনে মাবুদ খুশ অই যাও, আমিন। মুর্দেগানরে মাফ করি দেও, আমিন। জিন্দা অকলরে হেদায়ত নসিব করো, আমিন। মাশাআল্লাহ। আমার নজরুলর ছেলে রিপন, তাইন নগদ 1000 টেকা দিলাইছইন। আল্লাহ কবুল ফরমাও, নেক হাজাত পুরা করি দেও, আমিন ইয়া রাব্বাল আলামিন। কতত গিয়া আটকিছিলাম আমরা? মাদারগ্রাম 2000। জি? 73 নি? 75? অয়, অয়, ইবার 60 মারাও কিতা? 65 গিয়া আছি। আবো কইন 60 করে দি টানুন, বকো 60। সুবহানাল্লাহ। আলাউদ্দিন ভাইর নাতিয়ে হসপিটাল, ইয়া আল্লাহ, বিমারদের শিফা নিয়ামত দি বদলাই দাও। আমিন। মাশাআল্লাহ, 76 নম্বর কে? ময়না মিয়া, 76 নম্বর। জামডর, ময়না মিয়া চৌধুরী সাব জামডর, মাশাআল্লাহ, 76। 77 নম্বর। হাফিজ আব্দুল মতিন, 78। আল্লাহ কবুল ফরমাও। 79, 79, ইয়া আল্লাহ। হাফিজ মোশতাক আহমদ সাব বড় পাত্তর, 79, 1000, মাশাআল্লাহ, 80। শামীম আহমদ, গড়রগ্রাম, মাশাআল্লাহ, 80। ও ভাই দেখো না, ও ভাই খালি মিছিল দিতরা। জি, আব্দুল নূর সাব, মইনুল হক, জামডর, মাশাআল্লাহ, 81। আল্লাহ কবুল ফরমাও। ও দেখরা নি, আত লম্বা করি বই থাকছইন। তোমার নামটা কিতা? কামিল আহমদ, কোন গাঁও? গড়রগ্রাম, মাশাআল্লাহ, 82। আল্লাহ কবুল ফরমাও। 83 নম্বর কে? ফয়সল আহমদ মাজরগ্রাম, 2000 টেকা, 83, 84, মাশাআল্লাহ, 85, নাম কিতা রে ভাই? আলী হোসেন, জামডর, 85, আল্লাহ কবুল ফরমাও। 86 নম্বর। গাছ ব্যবসায়ী শাহাবুদ্দিন ভাই, তানর লগে তিনজন আছইন। মিলিয়া 1000 টেকা। আল্লাহ কবুল ফরমাও, ব্যবসাত বরকত দেও, আমিন ইয়া রাব্বাল আলামিন। 84। সুরতিন বেগম মাজরগ্রাম, 1000 টেকা, মাশাআল্লাহ, 85, আল্লাহ কবুল ফরমাও। আপনে তো খালি আমিন কইন না। 86 নম্বর। আব্দুল খালিক উজিরপুর, 86, আল্লাহ কবুল ফরমাও। 87। শাহাবুদ্দিন ভাই, তাইন বোর্ডিং চাউল এক বস্তা দিবা। মাশাআল্লাহ, শাহাবুদ্দিন ভাই এক বস্তা চাউল দিবা, আল্লাহ কবুল ফরমাও, মঞ্জুর ফরমাও, আমিন। আমরা এখন 87 গিয়া আটকিছি। ইয়া আল্লাহ। মিনহাজ আহমদ লাফাকুনা 1000 টেকা দিবা, মাশাআল্লাহ, মাশাআল্লাহ, 88 অই গেছে। এখন 89 আর 90। মাসুম 1000, লাফাকুনা 89, আল্লাহ কবুল ফরমাও। বাপে আরো 700 টেকা দিছইন। নানা নানির মাগফিরাতর জন্য আল্লাহ কবুল ফরমাও, মঞ্জুর ফরমাও। রায়ব আলী মিয়া লাফাকুনা 1000, 89, মাশাআল্লাহ, 90। কে বা? আমার মৌলানা কারি আব্দুস সালাম সাব, আল্লাহ কবুল ফরমাও, 90। নারায়ে তকবীর। ইয়া আল্লাহ, 100 পুরবার কত বাকি রইছে? মাত্র 10 নি? জানিয়ার না ই ভাগ্যবান 10 জন কে কে। তিলকা আশারাতুন কামিলা। মাশাআল্লাহ, আমার মরম আলী নগদ 500 টেকা, আল্লাহ কবুল। আরো 1000 টেকা দিবা, মাশাআল্লাহ, 91। নারায়ে তকবীর। 92 নম্বর কে দেখি চাই। মাশাআল্লাহ, নাম কিতা? ফজল আহমদ, পূর্ব লাফাকুনা 1000, 94, 95। আসারউদ্দিন জামডর 2000, 95, 96। একবার তকবীর দেও না, নারায়ে তকবীর। 96, 1000 টেকা। অলা নায় নি? নাম কিতা? সাব্বির আহমদ জামডর। জামডর, মাশাআল্লাহ, 96 গেছে গিয়া। মাত্র 4 আঙ্গুল বাকি 100 পুরবার। সমর আলী সাব লাফাকুনা 97, আল্লাহ কবুল ফরমাও। 98 কে রে বা, হউ যে দেখরা নি, আত তুলা মারি বই থাকছইন। হেলাল আহমদ 98, হেলাল আহমদ, হউ যে দেখরা নি আরকজন। আব্দুল কাদির 99, আব্দুল কাদির সাব 99, মাশাআল্লাহ। তওয়াজ্জু। তোর নামটা কিতা? নুরুল আমিন 100, নারায়ে তকবীর। দেখি চাইন এখন কে 101, অউ যে দেখরা নি, এর নাম কিতা? আকদ্দস আলী সাব 101, 102। হাসান আলী সাব মাজরগ্রাম, আল্লাহ কবুল ফরমাও, 102। আব্দুর রউফ উজিরপুর 103, মাশাআল্লাহ। রুবেল আহমদ জামডর 2000, 103, 4, 5, মাশাআল্লাহ, 6। শামীম আহমদর বইনে 1000, 7, আল্লাহ কবুল ফরমাও। আল্লাহ মঞ্জুর ফরমাও, আমিন ইয়া রাব্বাল আলামিন। আমি দেখিয়ার ই যে বাট আপনাইন্তে সারা রাইত চান্দা দিবা। জাকারিয়া সাব উত্তর লাফাকুনা 8, আমার হারিস আলী সাব মাজরগ্রাম, অলা নায় নি? জি অয়, অইছে। আমার হারিস চাচা তাইন দিবা আরো 1000 টেকা। মাশাআল্লাহ, আল্লাহ কবুল ফরমাও। 8 নম্বর অই গেছে। আমানউদ্দিন সাব মা বাপর মাগফিরাতর লাগি 9, জামডর, আল্লাহ কবুল ফরমাও। 10 নম্বর কে দেখি চাই। ইয়া আল্লাহ, 10 নম্বর। জি, নাম কিতা? আব্দুল বাদশা। আল্লায় দুনিয়া আখেরাতর বাদশা বানাই দেখ। আমিন কও না হকলে। আল্লাহ জানে মালে বরকত দিলাও, আমিন। মাশাআল্লাহ, 10 অই গেছে। আমি দেখিয়ার সারা রাইত চান্দা দিবা আপনাইন্তে, কিন্তু বুজুর্গ অকল দূর থাকি আইছইন। জি। আব্দুল আলিম 11, আল্লাহ কবুল ফরমাও। 2000 নি? 12, সুবহানাল্লাহ। হকলে কও না সুবহানাল্লাহ। আরো জোরে কও সুবহানাল্লাহ। 112। 13 নম্বর দেখাই দেও না একজনে। মুফতি আব্দুল শহীদ জামডর। মায়ে দিবা 1000 টেকা, মাশাআল্লাহ। 12 নম্বর অই গেছে। আল্লাহ কবুল ফরমাও। 13 নম্বর। জি। মকরম আলী মেম্বার সাব 13 নম্বর, আল্লাহ কবুল ফরমাও, মঞ্জুর ফরমাও, আমিন ইয়া রাব্বাল আলামিন। 14 নম্বর কে? আকদ্দস আলী সাব লাফাকুনা, 14 নম্বর, আল্লাহ কবুল ফরমাও। আলী আহমদ বাজারগ্রাম 15 নম্বর, আল্লাহ কবুল ফরমাও। 16 নম্বর নুরুদ্দিন সাব নগদ 200 টেকা। আমরা 16 নম্বর মাত্র 1000। ও 20 খান ফুরতো আর আমার কথা শেষ বা। শাহিদ আহমদ বড়বাড়ি 1000 টেকা। মাশাআল্লাহ, শাহিদ আহমদ বড়বাড়ি 1000 টেকা, 16 অই গেছে। 17 নম্বর। ফয়সল আহমদ। ফয়সল আহমদ। 5000 টেকা। 5000 টেকা কে? ফয়সল আহমদ। ফয়সল আহমদ কুন গাঁও? লাফাকুনা। লাফাকুনা। দেখরা নি আস্তে আস্তে মুরো থাকি বারর খালি। নারায়ে তকবীর। ইয়া আল্লাহ, তা অইলে 16 আর পাঁচে কত? ও তো বেকুড়া ধরিলিস। আব্দুস সালাম জামডোর 1000। আমি চাইছিলাম শেষ করিলিতাম। এখন বেকুড়া থইয়া যাইতাম নি বা? না খাড়ুয়া মারিলিতায়? মাতো না, খাড়ুয়া মারিলিতায় না নি? তে আরো চাইর ফুরাই দেও। মাশাআল্লাহ। 4000 টেকা। জি। তান আব্বার হায়াত দরাজর লাগি, মা বাবার হায়াত দরাজর লাগি। আব্দুস শহীদ। ওই আমরা লাফাকুনার আব্দুস শহীদ, সুবহানাল্লাহ। হাজী আব্দুস শহীদ সাব মা বাবার মাগফিরাতের জন্য কয় হাজার? 4000। 4000, তাইন ফুরাইলিছইন। আল্লাহ, তুমি মাবুদে তুমার বন্দার মনর নেক আশা ফুরাই দাও, মা বাপরে মাফ করি দাও। নাম কিতা? রেহানুদ্দিন, গড়রগ্রাম নাইরে। অইলো নি অতা কারবার। আমি কই শেষ করতাম, তাইন কইন আরো 1000। আপনারা খুশ না বেজার? বেজার কেউ আছো নি? থাকলে বেটা অইলে আত তুলা মারো না। জনগণে কানো ধরি বার করি দিবা। সুবহানাল্লাহ। আল্লাহ কবুল ফরমাও, মঞ্জুর ফরমাও, আমিন ইয়া রাব্বাল আলামিন। পূর্ব লাফাকুনা তৈয়ব আলী সাব 21, 22, 23 অই গেছে। বুধ ভাই আর 25ও যাইতা গিয়া। আদনান আহমদ 1000। আদনান আহমদ জামডোর 24। ইয়া আল্লাহ কবুল ফরমাও। এক মহিলায় 200 টেকা মা বাপর মাগফিরাতর লাগি, আল্লাহ মা বাপরে মাফ করি দেও। আলী হোসেন মা বাপর মাগফিরাতর লাগি 1000 টেকা দিলাইছইন, মাশাআল্লাহ। আমরা 24ও গেছি। জি, 34 নি? ও দেখো চাইন তামশা, আমিও লামি দিয়ার করে দি। সুবহানাল্লাহ, 34, তে আর 35 ফুরাই দেওয়া। জি। আবুল হাসান মা বাবার মাগফিরাতর লাগি। আবুল হাসান মা বাবার মাগফিরাতর জন্য 1035। কোন গাঁও? জামডোর। আল্লাহ, তুমি মাবুদে মুর্দেগানরে মাফ করি দাও। তে আর 40 খানো যাইগি, কিতা বুধ ভাই? একটা লেয়ারও গেলাম, বলে নাই নি? তে আর 40 অই দিত, মাত্র পাঁচ আঙ্গুল বাকি। কতজন বাকি? পাঁচ আঙ্গুল। দেখি পয়লা 1 নম্বর কে? নাই নি বা? টকর বাজার ডাক্তার সাব্বির রহমান সাহেব নগদ 1000 টেকা। আছইন নি তাইন? ইতা জনগণে মানতা নায়। তে এক রুগী গেলেও কয় হাজার টেকা তুমার বার অয়। হে, সুবহানাল্লাহ। আল্লাহ কবুল ফরমাও, মঞ্জুর ফরমাও। ডাক্তার সাবে কমসে কম এখানে কম অইলেও 5000 টেকা দিতা। আল্লাহ তুমার বন্দার দস্তে শিফা বাড়াই দেও। আমিন কও হকলে। রুগী মিলাইতা বানাই দেও, কও আমিন। মাশাআল্লাহ। মইনুল হক সাব পূর্ব লাফা মা অমন টেকা দিবা। নারায়ে তাকবীর। আল্লাহ কবুল ফরমাও, আল্লাহ মঞ্জুর ফরমাও। 44 আর পাঁচে কত অইছে? বুধ ভাই মাতইন না? জুবরান আহমদ। 49 নি? তে আর 50 ফুরাই দেও একজনে। ও দেখরা নি? মুখতার হোসেন। মুখতার হোসেন মাজরগ্রাম। মুখতার হোসেন মাজরগ্রাম, 50। আল্লাহ কবুল ফরমা, সাবেক জামডোর। মাশাআল্লাহ। দাগ নম্বর, খতিয়ান নম্বর মিলাইয়া কইতরা। সুবহানাল্লাহ। আল্লাহ কবুল ফরমাও, মঞ্জুর ফরমাও। আসাদুল্লাহ সাব, আব্বার মাগফিরাতর জন্য 200 টেকা। আল্লাহ মা বাবার সুস্থতার লাগি, আল্লাহ সুস্থতা লাভ করে। জি। জুবের আব্বাস সৌদি আরব অসুবিধা। জি। 2000 টেকা দিবা। আল্লাহ কবুল ফরমাও, মঞ্জুর ফরমাও। আমিন ইয়া রাব্বাল আলামিন। সাইদুল হক সাব, ফয়জুল হক সাব, লাফাকুনা 1000 টেকা, আল্লাহ কবুল। আবু তাহের জামডোর 1000 টেকা, আল্লাহ কবুল ফরমাও, মঞ্জুর ফরমাও। আমিন ইয়া রাব্বাল আলামিন। ফয়জুল্লাহ জামডোর 1000 টেকা, আল্লাহ কবুল ফরমাও। জি, মাশাআল্লাহ। জি, ওই যে আইবো না কিলা? মাশাআল্লাহ, আমার আব্দুর রাজ্জাক, আমরা বন্দরবাড়ির আব্দুর রাজ্জাক, 5000 টেকা। নারায়ে তাকবীর। অইছে না, ইলা তাকবীর দিলে অইতো নায়। নারায়ে তাকবীর। আমরা 1000, 1000 কইয়ার আমার